ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลายเนาะ ตี้อยู่กั๋นตังบ้านตังจองตังหอตังเฮือน เปิดวิทยุฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่าสารธรรมยามบ่ายอี้หว่า ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นเช่นเคย วันจันทร์วันก๋านเนาะ ซึ่งก็เป๋นภาระหน้าตี้ของตุ๊ลุงมาทุกวันจันทร์วันก๋าน ตั้งแต่ 3 โมงเถิง 5 โมงเน่อ ก็ค้นคว้าเอาสิ่งละอันปันละน้อยมาเล่าสู่จู้กั๋นฟังเน่อศรัทธา เป๋นชาดกพ่อง นิทานพ่อง เตสน์น้ำเตสน์ธรรม ค่าวหำกำเคอ คติธรรมนำชีวิตตางอินเทอร์เน็ตพ่องเอกอะนะ มาเล่าสู่จู้กั๋นฟังเน่อศรัทธาญาติโยมตังหลาย เมื่อค่ำยามแลงอี้นี่ก็จะมีกา สว คนเฒ่าแล้วเนาะ อย่าฟังกั๋นอยู่ตังบ้านตังจอง คนหนุ่มคนกำเปิ้นก็ไปทำก๋านทำงาน ไปเซาะเบ้หาเงินกั๋นเอกอะนะ แต่ช่วงเมื่อเจ๊านี่ก็ยังแควนหน่อย เปิ้นฟังกั๋นนักกั๋นหลายเนาะ เต็กขำโมงด้วย กำบ่าเก่าว่าเต็กขำโมงนี่นะ เต็กขำโมงก็คือหมายความว่าเปิ้นยังบ่แต๊นลุกไปไหนเตยน่ะ เมื่อก่อนเปิ้นไปตวยหนี้ตวยสินก็อันนี้ไปเต็กขำโมงบ่ะ เอาต๋อนตี้เปิ้นก่ำลังลุกใหม่เนี่ย มาปะกั๋นวันนี้ก็ตรงกับวันอังคารตี้ 24 แล้วก้าวันเนี้ยเนาะ 24 วันนี้แล้วเน่อ เดือนมกราคม พุทธศักราช 2566 วันนี้เนาะศรัทธา เดือน 5 ขึ้นมา 3 ค่ำแล้วก้าวันเนี้ยเนาะ ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นแถมวันนึ่งนะ ก่อนตี้จะเอิ้นเอ่ยไปตางอื่นนะ ก็เฮาก็เอิ้นเอ่ยไปตางสถานีกั๋นเนาะ สถานีคลื่นบุญแต่ละสถานีในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋าน ช่วงเวลา 15 เถิง 17 นาฬิกา ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เนาะ อำเภอจอมตอง ขอบคุณสถานีวิทยุคณะสงฆ์เน่อ อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นชัดเจนดีเน่อ ขอบคุณสถานีวิทยุคลื่นธรรม คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคาหลวงในเมืองก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89 นะ สมมามันปิ่งกั๋นเนาะ 89.50 เมกะเฮิรตซ์เน่อ อำเภอสันป่าตองเนาะ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร FM 106.50 เน่อ เมกะเฮิรตซ์นะ ก็ฟังกั๋นไป ศรัทธาญาติโยมนะ รายก๋านภาคภาษายองเน่อนี่นะ บางคนนี่ โห เอ๊ะ ตุ๊ลุงนี่มันอู้เป๋นจะฮือนะ เอ๊ะนะ อันนี้เป๋นกำภาษายองเน่อ เป๋นปี้น้องจาวยองจากเมืองละปูน ตุ๊ลุงก็อู้ลาวก็จ้างอยู่ แต่ว่าหลวงป้อเปิ้นบอกว่าอนุรักษ์ภาษา ตุ๊ลุงเอาเสียงในฟิล์มเน่อ อี้นะ ก็เลยอู้ยองมาโดยตลอดนะศรัทธา ภาษายอง ถ้ายองบ่อู้แล้วใผจะมาอู้ ตุ๊ลุงก็เลยอนุรักษ์วรรณกรรมภาษายองเนาะศรัทธานะ ตี้อพยพมาจากปูน จากเมืองยองกั๋นเนาะ สำหรับปี๋นี้ วันนี้ก็มาอู้มาจ๋ากั๋น มาปบมาปะก็จะมีข่าวสารงานบุญอยู่เนาะ ก่อนเดียวก่อนต้ายรายก๋าน เอาอันนี้มาไหว้กั๋นเน่อศรัทธาญาติโยมตังหลาย อันนี้มีคติธรรมนะ เปิ้นบอกว่า ขอเตือนสติแก่บรรดาผู้สูงอายุทุกท่านนะ รวมถึงตุ๊ลุงด้วยเนาะ เออ ตุ๊ลุงก็แก่แล้ว ก็ลุกก็โอย นั่งก็โอย ก็แม่นนะกะฮะ ก่อนตี้จะสายเกินแก่ว่า บ่ต้องโต้ษใผ โต้ษตั๋วเอง ว่า เอ๊ะ มันยังมาขี้ลืมไว้นะ มันมีอยู่หลายข้อเนาะ นะ สิ่งตี้เฮาจะได้ฟังนี่ก็คือข้อตี้นึ่ง จีวิตคนทุกคนนี่นะ จีวิตทุกคนเริ่มต้นมาจากศูนย์ ศรัทธาญาติโยม จากศูนย์ ดำเนินไปในทางทิศใด อยากดีมีจ๋นรุ่งเรือง หรือว่ารุ่งริ่ง นี่ สุดท้ายต่างก็จบลงโดยเลขศูนย์ นี่ มาก็ศูนย์ ไปก็ศูนย์ เอ๊ะ เด่นศูนย์เนี่ยกะ อันนี้คือหมายความว่าเฮามาก็แบมือไป กำไปก็แบมือไป บ่ได้หยังไปตวยสักอย่าง ประมาณนั้นนะศรัทธา บ้านจองหอเฮือน ทรัพย์สินสิ่งของ ทรัพย์สินสลิงคาร ตกเป๋นของคนอื่นไป ของทายาทกานี่ ฉะนั้นเฮาก็มาตั๋วเปล่าก็ไปตั๋วเปล่า มาศูนย์ไปศูนย์ ข้อตี้นึ่งเนาะ ต่อไปเป๋นข้อตี้สอง ยามแก่ชราเวลาเหลือน้อย ศรัทธาญาติโยม อย่าคาดหวังว่าจะร่ำรวยเงินทองแถมนะ เออ หลังความต๋ายสมบัติพัสถาน จะยิ่งมีสิ่งใดนะ จะยังมีสิ่งใดตี้จะเป๋นของเฮาไปล่ะ อย่าได้หลงผิดหลอกลวงตั๋วเอง นี่ เฮาจะได้กอบโกยไปตวยศรัทธาเนาะ สตางค์ใบร้อยเนี่ย มันมาเถิงกี่ ตี้เฮาเนี่ย มันมาแล้วผ่านมากี่มือ ใบซาวก็ต๋ามเต๊อะ ใบซาวนี่หุมไปวัดเนาะ เออ ใบซาวนี่ โอ้โห พอมันปักดุ่นกั๋นเตดก้ำเนี่ย โอ้โห ใบซาวไปนัก ใบซาวนี่หุมตาน หุมเข้าวัดแหละ ใบร้อยใบปันหุมไปปู้น รถตัดแมคโคร ต่อไปข้อตี้สามลง ข้อตี้สาม ฮู้จักปิ๊งปอเนาะ ย่อมเกิดสุขนะ จีวิตวัยชราต้องสงบ ต้องสงบสุขเนาะ ย่อมยอมฮับต๋ามสภาพตี้แต๊จริง นี่ สงบเนาะ หลวงเนาะ ต่อไปข้อตี้สี่ บ่มักใหญ่ใฝ่สูงเนาะ นะ ก่อศึกแย่งชิง จีวิตคนหั้นแสนสั้นดังความฝัน เนี่ย แมบเดียวบ่ได้ศรัทธาเนาะ วันเดือนปี๋เนี่ยมันปันจอด กะเดียวก็ปี๋ กะเดียวก็เดือน เดี๋ยวนี้มันเดือนปี๋เดือนวันมันปันจอด คนเฮาเนี่ยมันนานแก่เพราะหยัง ปี๋เดือนมันโวยอะ คน 60 70 นี่ผ่อยังงามอยู่อะ เมื่อก่อนนี่ปะโต้ 40 50 นี่ป่ำเป๊อะป่ำเป๋อแล้วนะ เนาะ บ่าเดี๋ยวนี้วันปี๋เดือนวันมันปันจอดเนาะ ข้อตี้สี่ผ่านไป ต่อไปเป๋นข้อตี้ห้าเนาะ ข้อตี้ห้านี่ ตะวันดวงจันทร์นะ ตะวันก็ดี ดวงจันทร์ก็ดี กาลเวลา และก็กระแสน้ำหมุนเวียนไป หมุนเวียนผันแปรไปตลอดกาล เคหสถาน ตี้ดินไฮ่นาล้วนสลับสับเปลี่ยนเจ้าของ ถือครองนะ ถือครอบครองได้เพียงชั่วคราว นี่ ตี้ดินเฮาเนี่ย ศรัทธา กว่าตี้เฮาจะได้มาน่ะ จินบ่ละบ่ตี๋เนาะ จินปู่ จินเมาะ จินหม่อน ก่อนนั้น ก่อนหน้านี้มันเป๋นของใผมาก่อนบ่ฮู้ เอ้ย เป๋นของใผก็คนเฒ่ามาบุกเบิกเอานะกาตุ๊ เนี่ย มันสลับสับเปลี่ยนกั๋นไป วัตถุสิ่งของต่างๆ เนาะ มีสมบัติก็ปัดกั๋นชม ข้อตี้หกนะ สายใยรัก นี่ ความฮัก ความเอื้ออาทรตี้มีต่อกั๋น เงินทองมากเพียงใดก็นำไปบ่ได้ แต่กั๋นเนาะ หื้อเอื้ออาทรต่อกั๋นเต๊อะนะ มีความปรารถนาดีต่อกั๋นนะ ฮักกั๋นแปงกั๋น แต่จะไปจังกั๋น ถ้าจังกั๋นตี้ไหนเกิดสงครามตี้หั้น ถ้าฮักกั๋นเนี่ย โผโต้ รักใคร่ปรองดองเสมือนญาติ ข้อตี้เจ็ด จื้อเสียงดีงาม หรือว่าเลวร้าย ต่างสะดุดหยุดลง เมื่อจีวิตปิดฉากจบลงตี้ปลายทาง เออ แต่กั๋นเนาะ เออ ความดี ความงาม ความเลว ความซาม นี่ ความฮ้ายกาจก้านี่ ก็จบลงต๋อนตี้จีวิตปิดฉากลงเนาะ เนี่ย ศรัทธา ต่อไปข้อตี้แปดนะลุงเนาะ ยศถาบรรดาศักดิ์ อำนาจวาสนาบุญญาบารมี บ่มีใผยึดครองได้ตลอดไปหรอก สุดท้าย รวยก็จบ จนก็จบ โผโต้ เอี้ย ศรัทธา เออ มันก็เป๋นไปเยียะต๋ามสัจธรรมเนาะ ข้อตี้เก้า มี 12 ข้อ มีหลวงบ่ดีก็หลวงเนาะ ข้อตี้เก้า ฤดูกาล ฤดูกาล อีกทั้งน้ำขึ้นน้ำลง หมุนเวียนเปลี่ยนผัน หมุนเวียนเปลี่ยนผ่าน บ่จบสิ้น ทุกๆ ครัวเรือนนะ ต่างก็มีปัญหาแตกต่างกั๋นไป ต้องยอมรับ อย่าทุกข์ระทมขมขื่น ผูกเจ็บฝังใจ๋เนาะ ครอบครัวแต่ละครอบครัวนี่มันมีความตุ๊กข์เหมือนกั๋นเนาะ นะ เออ ทุกครัวเรือนนี่มีความตุ๊กข์เหมือนกั๋นหมด แต่ตุ๊กข์เหมือนกั๋น บางพ่องก็ตุ๊กข์กับลูกกับหลานเนี่ยนะ บางพ่องก็ตุ๊กข์กับข้าวยากหมากแพง เบ่งหอยเงินคำก็บ่ใค่มี บางพ่องก็ตุ๊กข์กับเรื่องผัวเรื่องเมีย บางพ่องก็ตุ๊กข์กับพยาธิอัมพาตเนี่ยก่ะเนาะ เออ อี้โด ศรัทธา มันตุ๊กข์เหมือนกั๋นนะ ข้อตี้ 10 ลงเนาะ ลูกหลานต่างมีบุญวาสนาของตนนะ ของเขานะ มันมีบุญวาสนาของเขาหมดแล้ว อย่าควบคุมบังคับเหมือนใส่กรงเนี่ย ยามแก่มีสุขภาพดีก็ปอแล้ว สุขใจ๋แล้ว ไปเอาหยังนักหยังหนาเนาะ ขอหื้อมันเตียวได้ไปปิ๊น เป๋นภาระของลูกหลานนะ เข้าห้องน้ำได้ ลุกกิ๋นข้าว นุ่งเสื้อนุ่งผ้าได้ ซักโคได้นี่นะ นี่ก็ปอใจ๋แล้ว ข้อตี้ 11 ลง โอ้ มี 13 ข้อเฮ้ย โอ้ หลายอยู่เนาะ ข้อตี้ 11 ควรผ่อนคลายก๋านขับเคี่ยว ก๋านขับเคี่ยว ลดละแย่งชิงนะ ทะนุถนอม ฮักษากายใจ๋ เปื้อความสุขสมบูรณ์ในวัยชราดังใจ๋ปอง แน่ ศรัทธาเนาะ เออ เขาเยียะหยังมาหื้อกิ๋นก็กิ๋นเหียนะ ลงเนาะ กิ๋นเหียนะ ข้อตี้ 12 โรงพยาบาล นี่ โรงพยาบาลทุกแห่งอะ โรงพยาบาล โฮงยาส่วนตั๋ว เอกชนก็ต๋ามเด้อ ลงเด้อ โรงพยาบาลจะดึงดูดกอบโกยทรัพย์นับไม่ถ้วน เช้าไปเหมือน แปลว่าเข้าไปเหมือนห้องขังอะ ลงศรัทธา นี่ ก็คนเฮาเจ็บป่วยเมื่อยไข้ก็มีหั้นเอาไปหั้นเนาะ เนาะ ไปโฮงยา 13 สุขภาพดีเป๋นสินทรัพย์นับไม่ถ้วนนะ สุขภาพดีเป๋นสินทรัพย์นับไม่ถ้วน สุขภาพดีเหมือนออมทรัพย์ โรคภัยไข้เจ็บ ก๋านป่วยหนักเนี่ยนะ ศรัทธา อาจจะล้มละลายตั๋วหมด บ่ใจ้อู้ล้อเล่นนะ เดี๋ยวก็ แปลว่าเดี๋ยวก็จะสายเกินแก้ นี่ ศรัทธา แป๋งสุขภาพดีๆ นะลงเด้อ ข้อตี้ 14 ต่อไปแล้วก็ข้อตี้ 14 ก่อนนะ เป๋นอันน้อย เป๋นนักเรียน ต่อไปแล้วก็ ยังบ่ลืม ต่อไปแล้วก็นะ แล้วก็ข้อตี้ 14 ลุกขึ้นปกป้องสุขภาพเน่อ ถ้าบ่ดูแลสุขภาพนะ เต้ากับเล้งดูหมอเน่อ สุมาเน่อหมอเน่อ เออ มันจะโทรไปนะ ถ้าเฮาบ่ดูแลสุขภาพหื้อดีๆ นะ ศรัทธา ไปหื้อได้เจ็บได้ป่วยได้เมื่อยได้ไข้เน่อ ถ้าเฮาเมื่อยเฮาไข้ สุขภาพบ่ดีนะ เต้ากับเล้งหมอว่ะ เต้ากับเล้งดูแลหมอว่ะหั่น จ้วยเหลือโรงพยาบาล ก็เดี๋ยวก็จะได้ไปจ้วยเหลือโรงพยาบาล มองก๋านไก๋ครอบครัวนะ ฮักครอบครัว ฮักษาตั๋วเองตนก่อนเน่อ จะไปได้ไปเข้าโฮงยุกโฮงยา โฮงยาเนี่ยมันมีหั้นหมดอะ โรคภัยไข้เจ็บนะ เจ็บป่วยเมื่อยไข้นะ ฝากต๊องฝากไข้ก็ไปหั้นหมดอะ เกิดแก่เจ็บต๋าย อันเป๋นรูปธรรมตี้โฮงยาเน่อ ข้อตี้ 15 ก่อนเน่อลุงเน่อ ชีวิตแสนสั้นเน่อ ชีวิตเฮานี่แสนจะสั้นนะ ศรัทธาญาติโยม เงินทองซื้อสุขภาพบ่ได้นะ เออ เงินทองเอาซื้อสุขภาพบ่ได้ บางคนนี่ตุ๊กข์ไร้เข็ญใจ๋ แต่มีพละก๋ำลังแข็งแรงนะ บ่เจ็บป่วยเมื่อยไข้หยังสักอย่าง โอ้ สุขภาพดีหอ แต่มันขัดสนเรื่องเงิน แต่บางคนนี่เป๋น เปิ้นเรียกว่าเป๋นเศรษฐีนะ เศรษฐีปันล้านก็ต๋าม นั่งล้อเข็นเนี่ยนะ ศรัทธา นั่งล้อเข็นน่ะ แล้วมันจะสมบูรณ์น่ะเนาะ ชีวิตก็บ่สมบูรณ์ สู้ตี้คนบกดินศีลตอ ตุ๊กข์ไร้เข็ญใจ๋ แต่มีพยาธิอัมพาต บึกบึนแข็งแรงนี่นะ สุขภาพนี่มันซื้อบ่ได้ ชีวิตแสนสั้น เงินทองซื้อสุขภาพบ่ได้ ความปิ๋นความต๋ายเป๋นดวงชะตา เป๋นดวงชะตากรรม อยากตี้จะฝ่าฝืนนำปาแม่บุญ เปิ้นว่าแม่บุญบ่มาดิ้น แม่บุญบ่มาดิ้นไปก็ไร้ผล เนี่ย บุญเฮามาเถิงเตยนะ ดิ้นไปก็บ่มีความหมาย ต่อไป บทสุดท้ายละ เปิ้นว่า ลูกหลานต่างมีบุญมาวาสนาเกิดนะ ลาภยศสรรเสริญ เป๋นเพียงปุ๋ยนะ เป๋นเพียงปุ๋ยว่ะ ปุ๋ยเมฆลอยผ่านไป เออ ลาภยศสรรเสริญ หัวโขนเนาะ แค่พริบต๋าเดียว ผมบนหัวเฮาขาวโพลนแล้วว่ะนะ เต็มศีรษะ เต็มหัว บ่ควรเอาปิ๋นเอาต๋ายทุกเรื่องราว โรคจิตหมองใจ๋ เปิ้นว่าโรคจิตหมองใจ๋ ทรมานก๋ายเปล่าๆ จบนะศรัทธา อันนี้จบลงไป ฝากข้อคิดแถมกำ 10 สิ่ง หื้อขึ้นใจ๋เน่อ ฝาก ขอมอบเคล็ดลับ 10 สิ่ง หื้อขึ้นใจ๋นะ ให้ชื่นใจ๋ หนึ่ง เปิดใจ๋หื้อกว้างเน่อลุงเน่อ สอง คิดให้ตก สาม ทิ้งให้ได้ สี่ วางใจ๋ลง วางให้ลง ห้า ยอมถอย หก ให้อภัย เจ็ด เห็นใจ๋ แปด ละทิ้ง เก้า ยินยอม 10 มีคุณธรรม ท่านจะมีสุคติเป็นที่ไป สาธุ จบลงไปซะนะ เออ เข้าท่านะนี่นะ อันนี้ก็เป๋นบทของอันเนี่ยนะ คุณธรรมนำชีวิตเน่อ ศรัทธาญาติโยมตังหลาย ก็ตุ๊ลุงก็สรรหามานะ ค้นคว้าเอาพ่องตังในพ่องตังนอกพ่องเอ๊ะกะนะ มีแหมเก้าอย่างเน่อลุงเน่อ อันนี้มันหยังเนี่ย พุทธิธรรมคนเดิม อันวัดนี่ก็มันก็รถขึ้นบ่อย ตั้งแต่ก็เปิ้นลงรถมาก็มา หมู่นี้มันทักทายมันได้เนี่ย มันจะครบ มันเห่า มัน แต่ได้ยินอยู่ก็ลงสุมาเนี่ย เก้าสิ่ง ถ้าเข้าใจ๋ทุกข์ ถ้าเข้าใจ๋นะ ตุ๊กข์เฮาจะลดน้อยลงไปเน่อ มีหยังพ่อง หนึ่ง เนี่ย ก็เดี๋ยวช่วงทีหลังนี่ ช่วงหลังจะเตสน์ธรรมนะลุงนะ มีแม่ไข่แก้ว วงศ์คำ โบกกอห้า เปิ้นเป๋นเจ้าภาพธรรมต๋อนแลงนี่นะ ก็เดี๋ยวจะเตสน์เนาะ ตึงหมู่ อ้าว ข้อตี้หนึ่ง มีเต้ากั๋นทุกคนคือหยัง หลวง มีเต้ากั๋นกู้คนน่ะคือหยัง ใผตอบได้ เอายกมือขึ้น เด็กชายกมลตอบสิ ก่อนนี้เด้อ กั๋นว่าครูเปิ้นอธิบายหน้ากระดานนี่นะ ก็เดี๋ยวเฮานึ่งลบติ๊กเดียว เดี๋ยวมันจะถามแล้ว ลบติ๊กเดียว ก็เดี๋ยว เอาเด็กชายชัยวัฒน์ตอบสิ จนใจ๋หายวาบ ลุกขึ้นตอบนี่ มีเต้ากั๋นทุกคนนี่คือเวลาเนี่ยหลวงเน่อ นี่ เวลาเนี่ยมันมีเต้ากั๋นหมดอะ คนรวยก็มีเต้าเดียวกั๋น คนตุ๊กข์ก็มีเต้าเดียวกั๋น ปู่จ๋านก็มีเต้าเดียวกับตั๋ว เวลานี่นะ เปิ้นว่าใช้ก็หมด ไม่ใช้ก็หมดเนาะ เวลานี่นะ เนี่ย แต่เวลาตี้มีก้านั้น เฮาจะได้อีกอะเนาะ เวลาหยังอะ เวลาตี้มีก้าหยังอะโดะ นอนหลับอะ เวลาไอ้แบกหมอน ไอ้นายหมอนก้านแล้วนี่เนาะ เอาข้อตี้สองเนาะ ตายไม่นอนนะ เปิ้นว่าตายแน่นอน ต๋ายแน่นอนก่ะ นะ อย่าไปอิจฉาหรือว่าสาปแช่งใผต่อใผ เขาก็ต๋าย เฮาก็ต๋ายเช่นกั๋น มันเดินทางไปสู่หลักประหารเหมือนกั๋นว่าหลวงเนาะ ก็ตั๋วยายอู้กั๋นเรื่องต๋าย ไอ้แม่ก็ใจ๋อ่อนเด้อ ก็มันมีเป๋นอย่างอี้นี่หลวงเอ๋ย มันตึงต๋ายเหมือนกั๋นหมด มันว่าเปิ้นว่าตั๋วใผหลอดขาไป ปอหลวงแก้วเปิ้นก็ ใผจะหลอดขาไปไหน ข้อตี้สาม ข้อตี้สาม บ่ปอใจ๋ในตั๋วเอง มีเต้าใดก็บ่มีความสุข นี่ ถ้าเฮาบ่ปอใจ๋ในตั๋วเองนะ มีเต้าใดก็บ่มีความสุข มี 100 ก็ใค่ได้ 200 อะ มี 1,000 ก็ใค่ได้ 2,000 เนี่ย หลวง มันบ่มีความสุข มีตัณหาความโลภเกิดขึ้นเนาะ ข้อตี้สี่ หลวงเอ๋ย มันมีเก้าข้อกั๋นนะ ความบ่มี บ่ตุ๊กข์เต้าตี้ความอยากมี นี่ ความบ่มีจะมาทำตุ๊กข์อะ มันมีก็ป่อยมันมีอะนะ เต้าตี้ความอยากตุ๊กข์ อยากได้ อยากมีอะนะ ศรัทธา เกิดตุ๊กข์ละ เปิ้นมี ใค่มีเหมือนเปิ้น เปิ้นมีมือถือก็ใค่มีมือถือเหมือนเปิ้น เปิ้นมีโทรทัศน์สีก็ใค่มีโทรทัศน์สีเด้อ เปิ้นนี่นะ เปิ้นมีรถวีโก้ก็ใค่ได้มีรถเหมือนเปิ้นเนี่ย อันนี้ความอยากมีนะ ศรัทธา จะตุ๊กข์ทวีบ่เต้ากับความไม่มี นี่ เฮาบ่ทะเยอทะยาน บ่ฟุ้งเฟ้อ บ่ก่อหนี้อะ ดีละเนาะ ข้อตี้ห้า หลวงเน่อ จะบ่เหนื่อยเน่อ ถ้าเป๋นตั๋วของตั๋วเอง นี่ แต่กั๋นเนาะ จะไม่เหนื่อยถ้าเป็นตัวเอง จะโคตรเหนื่อยถ้าพยายามใค่เป๋นเหมือนเปิ้นคนอื่น ก็เขาเนี่ยมาร่ำรวยร่ำรวยนะ เอาเขาไปคอยไปโยนเปิ้นซะนะ นะ อันนี้ก็จะทำหื้อโคตรตุ๊กข์เน่อ ข้อตี้หก หลวงเอ๋ย ข้อตี้หกละ อย่าบังคับใผ เพราะใผก็บังคับเฮาบ่ได้เช่นกั๋น สุดท้าย เฮาก็มีตางเดินของตั๋วเอง นี่ ข้อตี้เจ็ดนี่เส้น ผลกรรมบ่เกิดจากกรรมนะ ผลกรรมบ่ได้เกิดจากก๋านจองเวรจองกรรม เมื่อเถิงเวลา เดี๋ยวกรรมก็จะทำงานเอง กรรมนี่ใผหนีป๊นไปบ่ได้ศรัทธา กัมมุนา วัตตติ โลโก นี่นะ ก็ได้ฮับกรรมเหมือนกั๋นหมด คือกรรมอย่างตี้อู้ว่าน่ะเนาะ กรรม ข้อตี้แปดไปเลย ไปขาดหวังเน่อ ไปขาดหวัง ไปขาดหวังจะได้บ่ผิดหวัง เนี่ย ก๋านเฮาขาดหวังตี้ไหนมันจะบ่ได้ผิดหวัง ใผวางได้ ใผวางได้ หรือว่าคนนั้นก็เป๋นสุขก่อน นี่ ใผวางได้คนนั้นก็เป๋นสุขก่อนนะ ศรัทธาญาติโยมตังหลายนะ เพราะฉะนั้น ข้อตี้เก้า ชีวิตนะ ข้อตี้เก้านี้ ชีวิตตี้ดีตี้สุดก็คือชีวิตตี้เป๋นแบบของตั๋วเอง บ่เปรียบเทียบ บ่อิจฉา บ่พยาบาทปองร้ายใผ ปล่อยวาง ได้ปล่อยวางอดีต เลิกขาดหวังอนาคต ทำวันนี้หื้อเต๋มตี้ และก็ดีตี้สุดก็ปอ สัพพะทานัง ธัมมะทานัง ชินาติ เปิ้นเขียนลุ่ม เขียนอันลุ่มใต้นะ ก๋านหื้อธรรมเป๋นตานชนะก๋านให้ตังปวง นี่ จบลงไป ผู้ติดตามคนเดิม ขอบคุณนะครับเน่อ ยังมีต่อเต้านั้นลุงนะ เปิ้นว่า ผ่อบุญบารมีเฮาบ่แข่ง แข่งเฮือแข่งพายนี่แข่งได้ แข่งบุญญาวาสนาเนี่ยมันแข่งบ่ได้นะ ขี่ม้าแข่งตะวันก็บ่ได้ เนาะ เพราะว่าตะวันมันโวย เพราะฉะนั้นญาติโยมตังหลาย เวลาบุญบารมีเฮามีนะ โธ่ ทำอะหยังก็ขึ้น ฉุดบ่อยู่เน่อ แต่ว่าบุญบารมีเฮามีนะ โอ้ มันเป๋นจอมเจาะดอดอย ดวงเฮาตก มันหิบ่มาก้าบ่ขึ้น บุญมาวาสนาส่งเนี่ย โอ้ อันใดก็ มีหื้อกู้อย่างเนี่ย อย่างว่าอันเนี้ยเปิ้นว่าเป๋นกำกลอนกั๋นนะ พอบุญมากาไก่กลายเป๋นหงส์ พอบุญหลงหงส์เป๋นกาหน้าฉงน พอบุญสูงหมูหมากลายเป๋นคน พออับจนคนเป๋นหมา น่าอัศจรรย์ คือกำกลอนคนเก่าสอนเราไว้ อย่าปล่อยใจพ่ายแพ้ความแปรผัน โลกมีขึ้นมีลงคงกระพัน มีกฎเกณฑ์สำคัญเสมอมา จบ อันนี้เป๋นกำกลอนนะ ศรัทธา แหมกำนึ่ง คนฉลาดต้องระงับอารมณ์ อารมณ์โกรธ อารมณ์ฉุนเฉียว ผู้ดีต้องทำได้ปล่อยวางนะ ผู้ดีต้องทำได้ปล่อยวาง เป๋นตางออกตี้ดี อย่ายึดมั่น อย่ายึดติดกับอำนาจวาสนา จะทำหื้อเฮาเนี่ยเป๋นตุ๊กข์เหมือนตกนรกทั้งเป๋น นี่ ได้ลาภก็เสื่อมลาภ ได้ยศก็เสื่อมยศเน่อ มีสรรเสริญก็มีนินทา มันเป๋นฉะนั้น มันเป๋นฉะนั้นเอง แน่ อันนี้นะ อันเนี้ย ศรัทธาญาติโยม ลาภยศสรรเสริญ มันก็มีเตื้อเอี้ยนะ ฉะนั้นเฮาก็จะไปลุ่มหลงกับมันเกินไปนะ หื้อเฮาได้มีจีวิตของเป๋นตั๋วเองเนาะ เดี๋ยวก่อนเน่อ ศรัทธา อันนี้มีแถมอย่างนึ่งนะ เอามาเล่าสู่กั๋นฟังเน่อ ศรัทธา ช่วงหลังเนี่ย ตุ๊ลุงจะว่าธรรมนะ แม่ไข่แก้ว วงศ์คำเน่อ เกมน้ำหยาดไว้ ไปปะกั๋นตี้เขากำปู้น เขากำตี้ธรรมะ ปู้นน่ะ หนองสมณะ เรื่องอันนี้ ฉันทกชาดกผลบุญเต้ากั๋น นี่ บุญมีเต้ากั๋นเหมือนกั๋นหมดเน่อ ศรัทธา บุญญาวาสนานำส่ง ทำบุญหนัก ทำบุญหน่อยนะ ก็ได้ไปสวรรค์เหมือนกั๋นหมดว่ะ อันนี้นะ นิทานเรื่องนี้ ณ เชตวันวิหาร ณ เชตวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้ออธิบายเถิงบุญว่า จะทำมากหรือทำน้อย ก็ได้บุญเต้ากั๋นว่ะ ความว่าจาใด ความเปิ้นบอกว่าจะ ณ เชตวัน ณ อันเมืองปาราณสีเน่อ พระตถาคตของเฮาเนี่ย เปิ้นเสวยพระชาติเกิดมาในตระกูลพราหมณ์เน่อ เกิดมาในตระกูลพราหมณ์ จากนั้นก็ร่ำเรียนวิชาจ๋นแตกฉาน แล้วก็ออกบวชเป๋นฤๅษีว่ะนะ สั่งสอนดาบสจ๋ำนวนเป๋น 500 อยู่ในป่าหิมพานต์ปู้นนะ อยู่มาวันนึ่งเนี่ย ฤๅษีก็ปาลูกศิษย์ลูกหาไปบิณฑบาตตี้ใก้กับประตู๋เมืองปาราณสี จาวบ้านจาวเมืองก็เกิดหันแล้วก็เกิดความเหลื่อมใส นำเอาข้าวป๋าอาหารมาถวายพระฤๅษีกั๋นเป๋นจ๋ำนวนมากหลายเน่อ แล้วก็พ่องก็เอามานัก พ่องก็เอามาหน่อย เอามาถวาย ใส่บิณฑบาตในต๋อนนั้นเนาะ ก๋านทำทานในครั้งนั้นแต่ละคนทำนักพ่องทำหน่อยพ่อง ก็ขอหื้อทุกคนได้บุญเต้ากั๋นเถิดว่ะ พระฤๅษีซึ่งเป๋นพระอาจ๋ารย์ก็กล่าวว่า ถ้าว่าทำทานมากหรือน้อย นักหรือหน่อยนี่นะ ก็จะได้ไปบังเกิดในสวรรค์เช่นเดียวกั๋นหมด ทำนักทำหน่อย หรือว่าเฮาทำหน่อยนี่ แต่ว่าเฮาบ่ประมาทของตาน บางคนเปิ้นทำนัก แล้วเฮาทำหื้อนักเหลือเปิ้น หมายความว่าเอาเปรียบเปิ้น ทำบุญเอาหน้าอี้นะเนาะ จากนั้นพระฤๅษีก็กล่าวอนุโมทนาเน่อ ได้บุญเหมือนกั๋นหมดเน่อ ศรัทธาญาติโยมตังหลายอี้นะเนาะ ทำนักทำหน่อยนี่ก็บังเกิดบุญสวรรค์เหมือนกั๋นหมดเลยนะ ปอหื้อธรรมะเสร็จสรรพเรียบร้อยก็อนุโมทนา แล้วก็ปากั๋นกลับไปสู่ป่าหิมพานต์ เจริญฌานจ๋นสิ้นอายุขัยเนี่ย ในกาลต่อมาหมู่ฤๅษีคือพุทธบริษัท ส่วนฤๅษีผู้เป๋นอาจ๋ารย์นั้นก็คือองค์ตถาคต ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ก๋านรวมกั๋นอยู่กั๋นทำบุญกั๋นว่า ก๋านรวมกั๋นทำบุญ บ่ว่านักหรือว่าหน่อย ย่อมได้ฮับผลบุญเต้าๆ กั๋น จบ ศรัทธาญาติโยม ก็บ่ปอม่วนจักเต้าใดเนาะ ก็คือก๋านทำบุญเน่อ อันนี้นะ ทำบุญไปเต๊อะ มันบ่หายสูญนะกะ ปางไปลุนจะได้สบายเมื่อปายหน้า อี้นะเนาะ เป๋นก๋านทำบุญ ก็ทำบุญก็มีหลายอย่างเนาะ ศรัทธาญาติโยมตังหลาย ทำบุญก็บ่ใจ้มีก้าตี้วัดนะ ทำบุญ เฮาทำทานเนาะ ทำทานก็หื้อยาจกวานาภิโภคคุณขอ เปิ้นมาขอก็หื้อตานไป ก็ได้บุญนะ บางพ่องก็ถามว่า ตุ๊ ขี้เหล้ามาขอจะตังตั๋ว แล้วตุ๊ตานไปได้บุญเหรอ พระครูสุเมธบอกว่า ตานปุ๊ดมือแล้วได้บุญหมดอะ ตานไปแล้วเนี่ย มันจะเอาไปหยังก็ต๋ามเต๊อะ มันจะเอาไปกิ๋นเหล้ากับหยังก็แล้วเต๊อะ แต่มันก็ได้อานิสงส์หน่อยนะ ทำบุญกับพระกับตุ๊เองก็ได้นักมาเองอะเนาะ อานิสงส์ก็บ่เต้ากั๋นนะ ทำบุญปุ๊ดมือไปแล้วเอ้ยนะ ก็ได้บุญเนาะ บ่ได้นักก็ได้น้อย อย่างว่าศรัทธาไปตานโก๊ะข้าวก็ดี ตุ๊เจ้าเปิ้นจะฉันหรือบ่ฉัน ตานไปแล้วเปิ้นปันปอนอนุโมทนา อนุโมทนาแล้วก็ได้บุญเหมือนกั๋นอะ ศรัทธาญาติโยมเนาะ ได้บุญเต้าๆ กั๋นน่ะเนาะ โอ้ บางพ่องก็ เปิ้นปอยโหลงเนี่ย ซื้อกะละมังตังเป๊ะละอันจัดใหญ่นะ 2 ปี๋ 3 ปี๋ มาถามตุ๊ กะละมังตี้ป้อตานยังมีหั้นอยู่ก่อ ติดใจ๋ของตานอยู่นะ ติดใจ๋ในของตานอันนี้นะ ศรัทธาญาติโยมตังหลาย ก็บ่ได้เหมือนกั๋นน่ะนะ ศรัทธา เดี๋ยวก่อนเน่อ ศรัทธาญาติโยม ตุ๊ลุงก็มีข่าวประชาสัมพันธ์ ตี้เปิ้นฝากประกาศมานะ ศรัทธา ข่าวประชาสัมพันธ์ก็มียาวอยู่นะ เดี๋ยวจะได้ประกาศก่อน ก็ในวันนี้ก็เป๋นวัน แถมวันนึ่งนะ ศรัทธาญาติโยม เอา เดี๋ยวก่อนเน่อ สถานีโดยสงฆ์ลำปาง รับสัญญาณตวย โอ้ เดี๋ยวประกาศกั๋นเน่อ ศรัทธาเนาะ เอาประกาศอันนี้ก่อน ก็เนื่องจากว่าป้อฮอมหรือว่าป้อน้อย สิทธิวงศ์ ป้อน้อย สิทธิวงศ์นี่ อายุเปิ้นได้ 83 ปี๋โยมเนาะ ซึ่งเปิ้นเป๋นโยมป้อโยมบิดาของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหินเนาะ ผอ.สถานีวิทยุคลื่น 104.50 เปิ้นได้เถิงแก่กรรมไปเนาะ ในวันตี้ 20 ตี้ผ่านมาน่ะ 20 มกรา 66 นี่นะ เปิ้นก็ก๋ำหนดก๋านบำเพ็ญกุศลศพวันตี้ 23 เถิงวันตี้ 24 เนาะ 23 เถิง 24 เปิ้นตั้งศพไว้ตี้บ้านเลขตี้ 106 หมู่ 7 ตำบลปงยางครก อำเภอหางฉัตร จังหวัดลำปางนะ วันตี้ 25 เนาะ ศรัทธา วันตี้ 25 นี่ก็ แล้วก็วันตี้ 26 ตวย มกรา เปิ้นตั้งศพไว้ตี้วัดปง บ้านปงใต้นะ วัดบ้านปงใต้ หมู่ 7 ตำบลปงยางครก อำเภอหางฉัตร จังหวัดลำปาง เปิ้นจะทำพิธีฌาปนกิจวันตี้ 26 เนาะโยมเนาะ 26 มกรา 66 เวลา 13.00 น. ณ สุสานบ้านปงใต้นะ บ้านปงใต้ ดังนั้นก็จึงขอนิมนต์ แล้วก็นิมนต์พระคุณเจ้า ครูบาอาจ๋ารย์นะ แล้วก็เจิญผู้จัดรายก๋านนะ ผู้จัดรายก๋านในคืนของวัดฝายหินเฮานี่นะ เจิญรวมผู้จัดรายก๋าน ตลอดเถิงศรัทธาญาติโยมเนาะ ไปร่วมไว้อาลัยต่อผู้วายชนม์ แล้วก็ไปแสดงความเสียใจ๋ต่อเจ้าภาพ ในวันตี้ 25 ก็วันพูกนี้แล้วนะ วันตี้ 25 นี่ก็ตางคณะพระสงฆ์ ตางดอยหล่อเนี่ยนะ พร้อมด้วยศรัทธาญาติโยมเปิ้นจะไปร่วมถวาย ไปร่วมแสดงความอาลัย แล้วก็ไปร่วมทำบุญตวยด้วยนะ ในวันตี้ 25 วันพูกนี้นะ เวลาเตียง 30 เนาะ ก็คงจะไปฉันเพลปู้นน่ะนะ ศรัทธาเนาะ อันนี้ก็ขอประกาศบอกเอิ้นเจิญจวนกับปี้น้องศรัทธาญาติโยมเนาะ ต้านผู้นึ่งผู้ใดก็จัดรถกั๋นไปเองนะ จัดรถกั๋นไปเอง เพราะว่าในวันพูกนี้ก็ตางคณะสงฆ์ตางอำเภอดอยหล่อเนี่ยนะ ก็รถตู้ของอาจ๋ารย์พระครูสุเมธเปิ้นจะไปนะ แต่เจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็โทรมาบอกว่า เวลา 9 โมงเน่ออี้นะ เวลา 9 โมงนี่ก็คือจะได้ไปโฮม เปิ้นจะรถจะมาฮับเนาะ แล้วก็จะได้เดินตางไปตี้วัด ปู้นกาตี้งานศพปู้นนะ อันนี้ก็ขอประกาศเน่อ ปี้น้องละแวกใก้เคียงก็ดี หรือว่าปี้น้องตังเฮา คณะพระสงฆ์ตี้จัดรายก๋านก็ดี เฮาก็มองหันความสำคัญเนาะ ของอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เบื้องหลังความสำเร็จของสาธุเจ้าทุกต๋นนะ แล้วก็ศรัทธาญาติโยมโดยเปิ้นจัดรายก๋านได้หลับได้นอนนะ เปิ้นก็บ่ได้หลับได้นอน เปิ้นก็ดูแลผ่ออันวิทยุหื้อเฮา ฉะนั้นเฮาก็ไปแสดงความอาลัยเนาะ ไปหื้อก๋ำลังใจ๋ แสดงความอาลัยผู้วายชนม์ แล้วก็แสดงน้ำจิตน้ำใจ๋กับต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ โยมแม่เปิ้นก็หลังต๋ายไปปี๋แล้วเนี่ยนะโยมนะ โยมแม่ของเปิ้นน่ะ ตุ๊ลุงก็ได้ไปตวยเปิ้นอยู่นะ ไปโฮม เอาผ้าไตรไปถวาย เอาผ้าไตรไป ไปทำบุญกับเปิ้นนี่กะ ผู้ก็เกมผ้าไตรไป ใส่ซองปัจจัยไปก่อนเนาะ ยามเมื่อตุ๊ลุงบ่สบาย ล้มป่วยเข้านานนะ ปี๋แล้วเนี่ยนะ อาจ๋ารย์สมุห์ วิสุวัฒน์ วรกิจโจเนี่ย เปิ้นมาแอ่วเถิงตี้เลยนะ เปิ้นมาใจ๋เลยอะนะ ก็เปิ้นก็มีน้ำจิตน้ำใจ๋ เป๋นอย่างใดพ่องตุ๊ลุงนะ เตียวได้ก่อ เนี่ย เปิ้นมาถามสารทุกข์สุขดิบ เตียวได้ก่อ มันเป๋นจะใด หัวใจ๋หวั่นไหวก่อจะใดพ่องเนี่ย ตุ๊ลุงก็ โอ้ ดีแล้วเน่อ อาจ๋ารย์พระครู ดีแล้ว ดีแล้ว เอ๊ะ อันนี้ก็เลยว่า วันพูกนี้ก็เกียมตั๋วกั๋นไปเน่อ ศรัทธา เฮาไปกิ๋นข้าวตอนปู้นเนาะ ไปกิ๋นข้าวตอนปู้นเนาะ แล้วทำงานนึ่ง วันตี้ 27 27 นี่ก็ตังคณะพระสงฆ์จัดรายก๋านเนี่ยเนาะ มีต้านพระครูอภิวัฒนวิกรมนำทีมไป เปิ้นจะไปทำบุญปู้นเนาะ ตี้ มจร ลำปางปู้นนะ ตี้เปิ้นปฏิบัติธรรมศาสนกิจกั๋นปู้น เปิ้นเข้ากรรมกั๋นนะ ศรัทธา เปิ้นไปบิณฑบาตกู้เจ๊ากู้เจ๊า เปิ้นก็จะไป โฮมบุญตวยกั๋นนะ โฮมทำบุญตวยกั๋นตี้ปู้น พระนิสิต มจร เปิ้นปฏิบัติศาสนกิจเข้ากรรมฐานกั๋นเนาะ ตี้ มจร ลำปาง 27 เนาะ คณะสงฆ์ผู้จัดรายก๋านก็ไปกั๋นหมดอ่ะ ตุ๊ลุงก็ไป 28 เนาะ 28 มกรานี่ก็จะไปทำบุญงานโบสถ์เนาะ บ้านโยมพนิตา พรหมมินทร์ปู้น แม่แตงปู้นนะ คือหมายความว่าเปิ้นจะมีก๋านเป๊กตุ๊เจ้าหื้อกั๋นเนาะ ปี้อ้ายเปิ้นกั๋นเนาะ ปี้อ้ายเปิ้นแล้วก็เลยจะไปเป๋นเจ้าภาพโฮม ไปโฮมฮอมปอยเด้อเนาะ ไปฮอมปอยกับเปิ้น แม่แตงปู้นนะ ก็จะไปโฮมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย ไปโฮมทำบุญกิ๋นตานกั๋น เอาแถมงานนึ่งเนาะ ศรัทธาญาติโยมนะ งานตังหลายต่างๆ งานฉลองปอยหลวงก็ค่อยว่ากั๋นวันพัด วันเมื่อเจ๊า อันนี้ก็ยังไก๋อยู่ แต่ว่าประกาศเป๋นเบื้องต้นก่อนเนาะ ขออนุโมทนา ขออนุญาตว่า อันนี้ขอพระอาจารย์อรุณเนาะ โชติปัญโญ วัดโสภณาราม ปู้นน่ะ วัดของตุ๊ลุงทองตุ๊จกปู้นนะ เปิ้นก็ส่งไลน์มา ตุ๊ลุงขอเมตตาประกาศประชาสัมพันธ์ ก็ยังไก๋อยู่ ประกาศเป๋นเบื้องต้นก่อน ขอเรียนเจิญผู้มีจิตศรัทธา โฮมบุญเป๋นกุศลทุกท่านวะนะ ได้โฮมทำบุญงานพระราชทานเพลิงศพพระครูวรธรรมวิรัตน์ หรือว่าอดีตนั้นก็เป๋นเจ้าอาวาสวัดโสภณาราม ตุ๊ลุงคำมูลเนาะ ครูบาคำมูล ลูกศิษย์กุนกุฏิของตุ๊ลุงทอง อันนี้เปิ้นก็เตตุ๊จกนะ เปิ้นก็เตตุ๊จกมาแผวตังเฮาไปดูนะ ณ วัด อดีตเจ้าอาวาสวัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่นะ เปิ้นจะเริ่มตั้งแต่วันตี้ 9 10 11 12 13 มีนาคมปู้นก่อนนะดู เดือนหน้าปู้นนะ เดือนในปู้นก่อนเนาะ ประกาศเป๋นเบื้องต้นก่อน ก็คือหมายความว่า 9 10 11 12 13 มีนาคมปู้นนะ 66 โฮมทำบุญได้ต๋ามจิตศรัทธา เนี่ย เปิ้นก็เขียนว่า นึ่ง ใผจะฮับเป๋นเจ้าภาพสังฆทานถวายพระสงฆ์จ๋ำนวน 100 ชุดนะ ชุดละ 1,000 บาท เนี่ย ก็แจ้งความจำนงหน่อย แล้วก็สอง ปัจจัยถวายพระสงฆ์ 100 ชุดนะ อันเจ้านั้นเป๋นถวายสังฆทานเนาะ แล้วก็อันเจ้านี่สังฆทานนะ สังฆทานชุดละ 1,000 นี่นะ แล้วอันนี้เป๋นถวายปัจจัย ปัจจัยถวายพระสงฆ์ 100 ชุด ชุดละ 2,000 บาทเน่อ ศรัทธา แล้วก็สาม ภัตตาหารเพลเจ๊า ภัตตาหารเช้าเพล ภัตตาหารเช้า ภัตตาหารเพล โรงทานน้ำดื่ม น้ำปานะ ต๋ามจิตศรัทธาเน่อ นี่ ใผจะไปเปิดโฮงตานก้าอี้นะ ตานน้ำ ตานหยังต่างๆ ข้าวป๋าอาหาร สี่ มีหนังสืออนุสรณ์นี่ก็เปิ้นจะทำหนังสืออนุสรณ์นะ ต๋ามจิตศรัทธาเน่อ ห้า ห้านี่เปิ้นจะสร้างผาสาทนกหัสดีลิงค์เน่อ ใผจะตานผาสาทแก้วเวชยนต์ ใผจะเป๋นเจ้าภาพร่วมกั๋น 100 200 ก็ต๋ามจิตศรัทธานะ สร้างผาสาทนกหัสดีลิงค์ นี่ หก ไม้ดอกไม้ประดับต๋ามจิตศรัทธา และก็สิ่งอื่นๆ นั้นก็ต๋ามสมควรเน่อ อี้นะ ติดต่อสอบถามได้ตี้พระครูอรุณ พระอาจารย์อรุณชุติปัญโญ เบอร์โทรศัพท์ 081 026 1807 นะ ต๋ามกำเน่อลุงเน่อ จดไว้เว้ย 081 026 1807 นะ หรือว่าติดต๋าม หรือว่าติดต่อได้ตี้ป้ายประชาสัมพันธ์ของตางวัดโสภณาราม นมัสการขอบคุณตุ๊ลุงนักๆ ครับ เนี่ย อันนี้เปิ้นฝากประกาศมาเน่อ ศรัทธาเน่อ อันนี้ก็ต้านพระอาจารย์อรุณนี่ก็เป๋นผู้ตี้มีจิตศรัทธา จิตอันนี้นะ เป๋นจิตอาสาเน่อ เปิ้นไปตานโคตานหยัง ผ้าห่มกันหนาว หนังสือหนังหา ปู๊นไปตางบนดอยก้าเนี่ย เปิ้นธุรกันดาร ปู๊นเปิ้นไปหมดอะ ศรัทธา ดอยนางแก้วเปิ้นก็ไปนอนตวยเฮาโด ตุ๊ลุงก็คุ้นเคยกับเปิ้น เปิ้นปิ๊นกั๋นเองดีเน่อ ปิ๊นกั๋นเอง เปิ้นปิ๊นเลขาเก่าของตุ๊ลุงทองมานะ ตักตังหลายก็ปี้อ้ายบรรจงเน่อ กันทวงศ์นะ ขอบคุณเน่อ ตักมาตังหลาย โยมเกษณี แล้วก็มีโยมวันลา โยมนวลนิช ชาวชาติ เจิญเจิญ เล่าตอง น้ากร อันนี้ นิกรชายน้อยเน่อ ฟังอยู่ครับ ไหว้สา เป๋นก๋ำลังใจ๋ครับ ขอบคุณเนาะ กลุ่มเทพารักษ์ เพื่อนพ้องน้องพี่ ว2 ว8 นะ แจ้งข่าวประชาสัมพันธ์ ทหารผ่านศึก บ่ได้ผ่อสักกำ โยมยุพิน หอมมาลา ปี้น้อยนะ จากแม่หยวก ฟังอยู่เน่อ สาธุ สาธุเจ้า แล้วก็คลื่น กลุ่มคลื่นสีขาว 139 เนาะ แล้วก็หลวงพ่อ โอ้ หลวงพ่อก็ตักมา อยู่วัดกำเน่อ โอ้ หลวงพ่อลุงดอยไปเน่อ หลวงพ่อเปิ้น โอ้ เปิ้นจะไปวัดวังตวง อยู่วัดกำเน่อเนี่ย เอี้ยนี่ ศรัทธา เหลือก็สองเฒ่าเน่อ เณรเขาไปเข้ากรรมหมดแหละ นะ เณรเขาไปเข้ากรรมปู๊นน่ะ เณรเขาก็มีกิจกรรมโฮงเฮียนเขาน่ะ หกตุ๋นไปกั๋นหมดอ่ะ ดักวิดดักวอย ตุ๊ลุงได้ล้างถ้วยกั๋นนะ เถิงวันนี้ อัตตโนนาโถเนาะ แม่เดือนเพ็ญ ทิมหว่างเนาะ ฟังอยู่เน่อ ขอบคุณ อุ้ยสาวคุ้มตะวัน แหม อุ้ยสาวคุ้มตะวันก็ทักมา ชมรมสกาย 80 ตวยนะ อ้าว อันนี้ก็เป๋นก๋านเปิ้นตักมาตังหลายเนาะ ต๋อนนี้ไปก็จะได้เปลี่ยนบรรยากาศแล้วกั๋นเนาะลุงเนาะ ตักตายมาตังไลน์แล้ว ตักตายมาตังสายกั๋นเนาะ โทรมาหื้อก๋ำลังใจ๋ หรือว่าศรัทธาจะโทรมาแจ้งผลก๋านฮับฟังก็โทรมาตี้เบอร์ 089 955 6506 ก็โทรกั๋นเข้ามาภาคแรก กำเดียวกิ๋นข้าว จบภาคแรกแล้วก็ภาคสองนี่ตุ๊ลุงจะว่าธรรมเนาะ จะว่าธรรมมรดกธรรมปื้นเมืองนะ ของแม่เนี่ยนะ เดี๋ยวนะ แม่ไข่แก้ว วงศ์คำ บ้านปาง บ้านโบกกอห้า บ้านโบกกอห้า ตำบลนครเจดีย์ เปิ้นไปกิ๋นไปตานตี้งานเข้ากรรม จัดตานธรรมนะตุ๊ลุงเอ้ยนะ วันนี้ก็ตึงหลวงตึงหลายอะเนาะ ศรัทธาเนาะ ก็ขอบคุณเน่อ ก็เดี๋ยวก็ถ้าเกมน้ำหยาดเน่อ แม่ไข่แก้ว เจริญปอน สายแรกตังใดจ๊ะ เจ้า ไหว้สาเจ้าตุ๊ลุง โอ้โห เสียงป้อยแม่สีทอนกั๋นเนี่ย เจ้า หนองบัว หนองบัว ชัยปราการ มาเป๋นเบอร์แรกเน่อ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ขนาดอุดม โอ้ ฟังตุ๊ลุงตั้งแต่เริ่มแรกแล้วล่ะ โอ้ ดีแล้ว ดีแล้ว ก็เดี๋ยวจะว่าธรรมแหมเน่อ เจ้า ก๋ำลังใจ๋นะตุ๊ลุง ขอบคุณเน่อ สาธุ สาธุเจ้า ชัยปราการ เจ้า ไหว้สาเจ้า สายต่อไป เจริญปอน ไหว้สาตุ๊ลุง โอ้ ป้อบุญมี หายไปเมินเนี่ย ครับ โอ้ ป้อบุญมี เปิ้นมีบุญ โอ้ อยู่โฮงยาแห้ง 10 วันละ เออ ฮะ แห้งบวมอยู่โฮงยา โอ้ โอ้ ฮักษาดีๆ นะป้อเนาะ แข้งบวมนะ ก็ขอเป๋นก๋ำลังใจ๋หื้อป้อ เดินได้เข้าบ่ได้ละ โอ้ ฮักษาดีๆ ฮักษาดีๆ เออ ก็ มันบวมมันปอเข้า ไปเตียวจองแจง อยู่ โอ้ ขอ หนาวเลยเนาะ เออ น่าก็สิหนาว เจ้า หนาว สิหนาว กันหล้ามาก็ฮ้อน ยามเจ๊านี่หนาวแต๊ ครับ ไหว้สาธุ โอ้ เป๋นก๋ำลังใจ๋เน่อ เป๋นก๋ำลังใจ๋ป้อบุญมีเน่อ ฟังกั๋นไปนะ 0899556506 สายต่อไปเจริญปอน เจริญปอน ตังใด เจ้า อ๋อ ยายพรก่ะ เจ้า ร่องบัวแดงเนาะ สันก๋ำแปง เจียงใหม่ ไอ้ตี้น้องอู้ ชัดเจนดีเนาะ อู้กับตุ๊ลุงนี่ ไปอู้คนอื่น เออ อันนั้นอยู่เมืองฝางไหมน่ะ เออ เมืองฝางก็ไปเมืองฝางไป ยายพรสบายดีเนาะ เจ้า กี้กับน้องอู้น้อยๆ อยู่ เออ โอ้ กั๋นน้อย ชัดเจนดีเนาะ เจ้า ตุ๊ลุงสบายดีเนาะ โอ้ ต๋ามอัตภาพนั่นเนาะ เจ็บป่วยก็มาลุกยากนั่งยาก ต๋าลุก โอ้ ความดันนี่ นี่จ้ะ ปกติแล้ว ได้กิ๋นยาความดันตลอดเวลาแหละนะ เออ ตลอด กิ๋นยาเป๋นได้ เออ มันลาและยานี่ ลานี่ ยานี่ลาบ่ได้ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ไหว้สาวันรักเจ้า โอ้ อันนี้ใส่ประกันมา เจ้า ฟังอยู่นะเจ้าตุ๊ลุง เออ ดีก่ะ ดีก่ะ เจ้า เจ้า ไหว้สาเจ้า เออ ยินดีเน่อ โธ่ ใส่ประกันมาสองสายละ แม่ทะลบ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า อ๋อ อันนี้แม่สมผัสเนาะ เจ้า แม่สมผัส แม่ย้อย สันทราย เออ แม่นน่ะ เดี๋ยวฟังธรรมเนาะ เออ เดี๋ยวเตรียมธรรมเมืองนะ อานิสงส์ของก๋านทำบุญงานศพด้วยก่ะ เจ้า เตรียมธรรม ก๋ำลังใจ๋หื้อนะเจ้า เจ้า เจ้า ขอบคุณ เจ้า เออ สาธุ สาธุ สายต่อไป เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่ตุ๊อะ เจ้า แม่ตุ๊ แม่ตุ๊บ้านล่องอะ เออ แม่ตุ๊อยู่อันละปูนนะ เจ้า อยู่ละปูนเลยจ้ะ เออ บ้านล่อง ได้ยินเสียงจะฮ้อน ฟังในโทรศัพท์เนาะ เออ ฟังในโทรศัพท์นี่ชัดเจนดีเด้อกะ โธ่ ชัดเจนดีจ้ะ สบายดีเนาะ หนาวเหรอ เออ อากาศเมื่อเจ๊านี่หนาวเนอะ นั่นน่ะ เอ้า หนาวอยู่ละปูน ปี๋นี่หนาว ปี๋แล้วมาอยู่เพ่นี่บ่หนาวเว้ย มาอยู่เพ่หนาว เออ เออ มันเจียงฮายกับเมืองฝางเนี่ยมันปอๆ กั๋นน่ะ นะ เจ้า คือกำลังใจ๋เนอะ ยินดีเนอะแม่เนอะ โอ้ เจ้า เมืองฝางก็ขนาด เมืองฝางเนี่ยเปิ้นหึงไฟเนี่ยก็สาบจี้ไหนล้ำเหลือ เปิ้นมาจี่จี้ไหนล้ำเหลือวะ เปิ้นหัวคิงเนี่ยบ่ใหม่บ่ มีอะ เอาว่าไปเลยเนาะ เปิ้นหัวคิงเนี่ยใหม่เขาไปกึ่งว่าใหม่หยัง ใหม่ตี๋น ก็ไฟมาจี่จี้ไหนล้ำเหลือนี่ เออ เขาว่าหลิ้นไปนะ เป๋นกำมลได้นะ จะได้บ่กึ๊ดนัก เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่นางโอนนะ เจ้า เออ แม่นางโอน ต้องฟังอยู่นี่ ล่องกองข้าว ก็ล่องกองข้าวนี่ก็อยู่ตำบลเดียว อำเภอเดียวกั๋นนั่น ยายพรน่ะเนาะ อำเภอเดียวกั๋น เออ อำเภอเดียวกั๋น เปิ้น อัน อำเภอล่องวัวแดงเนาะ เจ้า ยายพรเดี๋ยวเปิ้นฟังเพลงอยู่ตุ๊ลุง เปิ้นฟังเพลงอะ เออ เปิ้นขอฟังเพลงตลอดแหละ นี่ เออ เออ มีดนตรีอยู่ในหัวใจ๋ได้ เออ แล้วก็ขอบคุณแม่นางโอนหลายๆ เด้อ เจ้า สาธุ ฟังกั๋นไป เจ้า ก็เดี๋ยวก็ฟังธรรมแถมเนาะ ตางเมืองฝางน่ะ แม่อายปุ้นมาน่ะ เจริญปอน ไหว้สาเจ้าท่านนัน โอ้ ฟังอยู่เน่อ มาแล้ว มาแล้ว แม่จันทร์ศรี สุขา เจ้า เออ อันนี้เปิ้นแจ้งหัวลินเน่อ ฟังเจ้าแม่ แจ้งหัวลิน ชัดเจนดีเจ้า ตุ๊ลุงก็ฟังหลวงพ่อตลอดอะ เจ้าเปิ้นก็ไปงานบุญตี้หั้น งานบุญตี้นี่อะกะ งานฉลองอายุวัฒนมงคลเนี่ย หลวงพ่อก็ไปเลยค่ะ เปิ้นก็บ่ได้ย่างนะ ก็อันนี้ ก็เปิ้นเป๋นเจ้าคณะผู้ปกครอง มันต้องไปหมดอะ เพราะว่าเปิ้นต้องเป๋นประธานเนาะ เปิ้นเป๋นประธาน ขอบคุณแม่จันทร์ศรีเน่อ แจ้งหัวลินฝาง ปิ้นจะออกรายก๋านก็ทุกวันอะนะ ตั้งแต่เวลา 7 โมงครึ่งเถิง 8 โมงนะเจ้า เจ้า ไหว้สาเจ้า แม่อยู่ตรงไหน จากแม่สมบูรณ์ ฮะ จากแม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ อีกกา ตังเมืองลำปางก็โทรมาพร้อมกั๋นเนาะ เจ้า แต่โทรมันบ่ตัน งั้นบ้านเนี่ย มันหลาย บ้าน มันไปกั๋นมันละนะเนี่ย มันบ่ตัน บ้านไร่ศิลาทองเนี่ย เจ้า บ้านไร่ทอง บ้านไร่ศิลาทอง บ้านเปิ้นเจาะโขกหินนะ สมัยเปิ้นเนี่ยโขกหินนะก่อนนะ เจ้า ฟังเสียงชัดเจนดีเจ้า โอ้ อีกา ยังแป้นหน่อยกะ ปี้น้องลำปาง เจ้า โทรมาหื้อกำลังใจ๋กั๋นนะ โอ้ แต่กะ เจ้า เจ้า หื้อกำลังใจ๋ตุ๊ลุงนักๆ 27 นี่ก็ปะกั๋นกะ 27 นี่ก็จะไปตี้วิทยาลัยสงฆ์นครลำปาง มจล เนาะ เจ้า มันห่างไก๋กั๋นนะ อ่ะ ห่างไก๋กั๋นนะ เออ แต่กั๋นเนาะ ก็ นี่มันอยู่อำเภอเมืองเพื่อตี้ โอ้ เขาจะขึ้นมาตังเสด็จลายข่าย มันต้องไปก่อน ไก๋อะ เป๋นหยัง เป๋นหยัง ฟังเสียงก่อนกั๋นเนาะ ตอนนี้ เจ้า เขาก็ฟังแต่วิทยุอย่างเดียวนะ อันน่ะ เป๋นหยัง เป๋นหยัง เจ้า ฟังยังเปิ้น โอ้ ยังเปิ้นเตศน์ธรรมหลวงตั้งแต่ตี้ว่า 13 เออ แต่ม่วนแต๊ โอ้ ต๋อนเปิ้นเตศน์ธรรมหลวงน่ะ ม่วนแต๊ นั่นน่ะ แม่ฟังจ๋นจบ 13 กัณฑ์ เขากิ๋นข้าวแลงแล้ว ตุ๊ลุงก็ฟังจ๋นปู๊นน่ะ ตุ๊ลุงจ๋นอันผูกสุดท้าย อาจ๋ารย์เทิง ครูบาเทิงเปิ้นเตศน์เนาะ อาจ๋ารย์ เจ้า อาจ๋ารย์ประเทิงปู๊นน่ะ อาจ๋ารย์ตี้เมืองเถินน่ะ เฮาเปิ้นเตศน์ม่วน ก็ประเทืองนี่เนาะ อาจ๋ารย์เทิงเปิ้นเอาเว้าแป๋งเสียงนกเสียงก๋าเสียงหยังได้หมดอะ สะปะ เออ ม่วนนี่ตี้ผูกสุดท้ายเปิ้น ไปเพลงลำวงเพลงหยัง เออ อ้ายกะบ่โต้ อันนี้นี่ครบวงจรเลยเด้อ อาจ๋ารย์เทิงนี่นะ เจ้า อ๋อ ยินดีแม่สมบูรณ์ ได้เวลาตุ๊ลุงจบรอบแรกก่อนเนาะ เจ้า เจ้า ไหว้สาเจ้า เจริญปอน ก็เดี๋ยวจะเตศน์ธรรม หมู่ซะนะได้ฟังอยู่ อ้าว ฟังธรรมต่อเนาะ เอา พักก่อนกั๋นเน่อ ศรัทธาเน่อ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย เจริญปอน ช่วงตี้สองสุดท้ายเนาะ ศรัทธา ขณะนี้ต้านก่ำลังฟังรายก๋านสารธรรมยามบ่าย ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน ก็จัดรายก๋านช่วงตี้สองแล้วเนาะ ก็จะมาวันจันทร์วันก๋าน บางทีก็มาบอกเอิ้นเจิญจวนศรัทธานาบุญตี้เปิ้นมีข่าวสารงานบุญพ่องเนี่ยนะ ประกาศเปิ้นไป ก็ตี้ว่าไปเจ้าตี้ก็โทรนำก้ำเนาะ วันพูกนี้ไปแสดงความไว้อาลัยงานศพโยมปอของต้านพระครูสมุห์วิศวัตร วรกิจโจ ก็ออกเดินตางกั๋นก็ 9 โมงก็เดินตางไปละเนาะ ก็ค่านี่มันได้ มันจะไก๋ดู เข้าแล้วนี่ก็ไปกำ แล้วก็วันตี้ 27 นี่ไป มจร ลำปางเนาะ 27 นี่ไปกั๋นตี้มหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย นครลำปาง 27 ไปลำปาง 28 ไปปุ้นแม่แตง ไปแม่แตงก็คือไปฮอมงานโบสถ์เปิ้น โยมพนิตา พรหมมินทร์นี่เปิ้นจะเป๊กตุ๊โบสถ์ตุ๊เนาะ ปี้อ้ายตายโหเปิ้นนี่กะเนาะ ก็จะไปฮอมปอยเปิ้นเนาะ มาปะกั๋นช่วงตี้สอง ก็ยังจะมีเวลาตี้จะได้เล่านิทานอยู่เนาะ ต๋อนเตสน์ธรรมแล้วก่อน วันนี้ก็จะเตสน์น้ำเตสน์ธรรม โยมแม่ไข่แก้วเนาะ แม่ไข่แก้วนี่เปิ้นอยู่ปุ้น อยู่บวกกอห้า เปิ้นจะตานธรรมไปหาเครือญาติ ญาติกาวงศาเปิ้น ในธรรมอานิสงส์ก๋านทำบุญตานหาคนต๋ายพ่อง ของดีจากงานบุญพ่องเอ้ยนะ ก็ฟังธรรมกั๋นก่อน ก็ตั้งอกตั้งใจ๋ฟังเน่อ แม่ยงคำก็เก็บน้ำหยาดไว้เน่อ พร้อมกับศรัทธาญาติโยมตังหลายฟังธรรมก่อนเน่อ เดี๋ยวเฮาก็มาเล่านิทานกั๋นนำกำ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุณนะเต อุณตะกัง วุตตัง ยะถา นินนัง ปะวัตตะติ เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีสัตตะเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจ้อย มักใฝ่ฮอยตางบุญ หื้อตานหนุนบ่ขาดบ่ประมาท ราชาบัดนี้นา หมายมีหมู่เฮาเจ้าข้าตังหลาย ต่างฝ่ายก็เป๋นเก๊าเป๋นประธาน ตังสายวงศ์วานปี้น้องมิตรแก้วป้องสหายคำนะ มีใจ๋ใฝ่ฟังธรรมพระสัตถา จึงนำบุปผาดวงดอก ตังข้าวตอกเตียนไฟ จตุปัจจัยหลายเยื่อง อันเป๋นเครื่องบริวารนะ มาถวายตานยอยื่น ด้วยใจ๋จื้นยินดี แม้นอานิสงส์มีผาเสริฐ ได้บังเกิดมีมา ขอยอมือสาส่งยุอุทิศบุญกุศลไปหื้อแก่ผู้จุติมรณะ คลาภาคจีวิตขาดเสียตน ขอกุศลเยื่องนี้ไปรอดตี้ดังหมายแก่ผู้ต๋ายแด่เต๊อะ อนิจจาวัตสังขารา อันว่าสังขารนี้นา มันบ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา สัพเพสัตตา มวลหมู่อันเกิดมาสู่ในโลก ย่อมอาโภคแผ่ผาน มีอันนั้นหลายแหล่ มีจูแง่สถานกั๋น กำปะปันจ่องหอย ย่อมกากาดก้อยเป๋นผีไพร่ บ่มีภัยหนีป๊นจากตางคลาภาคความวาย แม้นจักมีสัมปติหลายมากกว้าง เป๋นเจ้าจ๊างกษัตริย์หรือคนอนาถายากไร้ อันบ่อาจเว้นได้ตางต๋าย ต้านตังหลายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมาละ กึ๊ดตี้สันเถิงสังขาร จักปาเป๋นก๋านบอกเล่าเตื๋อนตั๋วเก่าว่า ยามวันกาเน่งหันบ่เหือด เถิงก๋านจาติเกิดเป๋นมาย ว่าเกิดแก่เจ็บต๋ายตวยมา ฮู้พิจารณาดังนี้ หากแม่นตี้กองธรรม ก๋านว่ากรรมนำมารอด ก็จักม้วยมอดเป๋นผี หรือพยาธิมีป่วยไข้ ก็บ่อาจเว้นได้ตางต๋าย ใจ๋ก็บ่วุ่นวายหน่วงคอนนะ บ่ลุ่มร้อนมองผ่าน หรือสายวงศ์วานปี้น้องคนเกี่ยวข้องกับเฮา กำปะเอามารอดได้ ม้วยมอดมรณะก็บ่ตุ๊กขาอ้าวมาย ย้อนว่าเฮานี้ได้ขวาดฮู้คะนิงอยู่เป๋นหมายเถิงก๋านเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากโลกี ผู้ใดมีคะนิงมีดังนี้ นักปราชญ์เก่าจี้ไขจาว่า ผู้นั้นนาผาเสริฐปาหื้อเกิดสวัสดีแลนา ปันดังพระพุทธเจ้าสอนนางหนอนเนาปตาจารา อันโศกาเศร้า โศกเศร้าย้อนสามีกาเจ้าวำไว้ สองลูกเต้าต๋ายคลาภาคป้อแม่จาก เมื่อมอนนางอาวรณ์โศกไหม้ร้องร่ำไห้ปริเวทนา ดังจักนั้นนำนาต๋ายจากลาลาภาคตวยต๋ามพระตนงาม พระพุทธเจ้าหันนางหนอนเนาโศกี ก็ฮู้ดีถี่ถ้อยว่านางย่อซอยนี้สายปายลุนจักได้เป๋นดีเป๋นอภิกขุณีอรหัตผล พระตถาคตพุทธเจ้าตึงตั้งเก๊าสวาทคาถาว่า สัตติงปัตตภะละติภิกขินี ดังนี้ กั๋นว่าพระเก่าจี้ขียานาง ก็มีสติคืนมาบ่จ๊า พระบุญกล้าก็จะสอนว่า ดูรานางสีบังอ่อนเหยนาฏไทย คนบ่กึ๊ดไขว่เถิงตั๋วเต้าเมามัวประมาท บ่กึ๊ดขวาดเถิงสังขารเถิง มีอายุนานแต๊ไส้อันนับอันได้ปันปี๋ ก็บ่เป๋นดีแต๊โสด มีแต่ตุ๊กข์โต้ษคืนวัน ส่วนว่าคนผู้ใดกาเนงหันตั๋วเก่า ฮู้กึ๊ดเล่าพิจารณาเถิงสังขารา พระแผ่ว่ามีเกิดแก่เจ็บต๋าย เบญจขันธ์หมายแตกม้างจากโลกกว้างโลกา ผู้นั้นนาบ่ร้าย แม้นจักเกิดมาได้ยามเดียวก็จะเหลียว กล่าวแก้ว่าผาเสริฐแต๊นำนานั้นแลนา ส่วนว่านางปตาจารานั้นเล่า ฟังธรรมพระพุทธเจ้าไขกำ ก็ได้หันธรรมวิเศษ จึงได้ป๊นจากเขตโศกา ไปลุนมาผาเสริฐ ได้เป๋นภิกขุเลิศ เลิศนำนาเถิง พร้อมโดยสปฏิสัมภิทาญาณ ก็มีประก๋านดังนี้แลนา ตัสมาสาธโว เหตุนั้นไซร้ คนน้อยใหญ่ยิ่งใจ๋ จุ่งกะเน่งหมายขวาด ฮู้รอดเถิงความนาต๋ายม้วยมอดมีมากั๋น ตั๋วเฮาลาม้วยม้างจากโลกกว้างเมืองคน จักมีสังติดต๋นไปนา จักต่ำจ๊ามองจี หรือว่าสวัสดีนั้นเล่า พระพุทธเจ้าหากเตสนาว่า กัมมังสัตเตวิปัสสติ อินทปณิตายา ดังนี้ ไขเก่าจี้ขียาว่ากรรมนานามวลมาก ย่อมจักลากสัตตาต๋ามกรรมอันได้กระตำมานั้นโสด กระตำกรรมโหดร้ายอันใด บาปตอบสายปามี หื้อได้เครื่องขีเอาไม้ ส่วนว่ากระตำกรรมดีไว้มากน้อย บุญก็จักจ่องหอยติดวัน ได้สุขคืนวันค่ำเจ๊า ดังนี้แลนา บัดนี้นา มายามีหนุ่มเฒ่ามีศรัทธาเก๊าเป๋นประธาน ต่างก็มีใจ๋บานจื้นจอย ละบ่ถอย บ่ละถอยกองดี อาก๋านนิ่งมี กึ๊ดนาลอดเถิงคนม้วยมอดต๋ายไป เถิงจักฮักกั๋นเปียงใดนั้นไซร้ ก็เอื้อเฟื้อกั๋นบ่ได้นานาม มีแต่กระตำกรรมตางบุญ หื้อตานหนุนหยาดน้ำอุทิศพร่ำไปหายังผู้มรณาม้วยม้างจากโลกกว้างเมืองคนนะ บุญกุศลส่งอยู่หื้อได้อยู่สวัสดี อันว่าบุญกุศลมีเยื่องนี้ บ่ลับลี้หนีหายได้ หรือสูญไปได้ปางเปล่า คนหนุ่มเฒ่าหากถามมา เฮาก็จักขอจ๋าเก่าจี้หื้อแจ้งถี่ต๋ามได้ดังบาลีหมายแต่เก่าตั้งแต่เล่าว่ามาว่า อุณณาเต อุทะกัง วุตตัง ยะถา นินนัง ปะวัตตะติ เอวัมเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ ดังนี้ ไขเก่าจี้กำหมายว่า ธรรมดาฝนตังหลายตกต้อง ลงสู่ห้องเมืองคน จากตี้บนลงสู่ยังตี้ลุ่มอยู่สันใด อันว่าผละบุญตานนั้นนาไปนั้นโสด ก็ยังประโยชน์ปัจจุบันนา แก่ผู้ดับขันธ์คลาภาคจีวิตจากสันดาน ก็มีประก๋านดังเก่าจี้ไขมานั้นแหละนา ศรัทธาตังหลาย หนุ่มเฒ่าอันมานั่งเฝ้าฟังธรรม กระตำกรรมเลิศแล้ว ปาหื้อเกิดสวัสดี อันว่าบุญกุศลมีนิสัย หากต้านได้กระตำมา บ่นำหนาหลีกลี้หาย สูญหายไปตี้ตางใด ย่อมจักได้ไปจู้ผู้กุศลสูงอยู่แผ่โผด บ่อาจได้เว้นจากตุ๊กข์โต้ษตังผาน ได้เจยบานค่ำเจ๊า ก็บ่โศกเศร้าเคืองขี แม้นลาหนีกล้าพรากต๋ายเสียจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ประเสริฐเกษมใจ๋ ดังปราชญ์ไขแต่ไท้จ๋ากล่าวไว้นำมาว่า เอวัง วะทันติ ญาตินัง เย โหนติ อนุกัมปติ สุจิปติ ปะณิตัง กาเลนะ กัปปิยัง โภชนัง ดังนี้คน ว่าคนผู้ใดนะ หนุ่มเฒ่ามีใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้อญาติกาอันต๋ายไปก้อยกาด หลั่งน้ำหยาดไปหา อิตัง เม ญาตินัง โหนตุ สุขิตา ญาตโย ขอหื้อญาติกามวลหมู่อันต๋ายไปสู่โลกหน้า อย่าได้ต่ำจ๊าสามาน หื้อได้สำราญค่ำเจ๊าแลนา สัพเพ สัตตา อันว่าเปรตตังหลาย หนุ่มเฒ่ามีใจ๋บ่เศร้าเจยบาน กานะว่าได้ฮับส่วนบุญตานแล้วโสด ก็มีใจ๋ประโมทย์ยินดี สาธุก๋านมีสาสาวปั๋นปอน กล่าวไขจ๋า ว่าขอหื้อญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคน ว่า จีรัง จีวันตุ โน ญาติเยสัง เหตุ ลัพพะมะเส อัมหากัญจะ กะตัง ปูจาตะทา ทายกาจะ อานิพพาละ ดังนี้ ขอว่าญาติกาปี้น้องผู้ใด ได้มีใจ๋แผ่กว้างมาก่อสร้างตางบุญ แผ่บุญกุศลมารอดมาละบ่ละตอดตั๋วเฮา บุญบ่เบานี้เฮาขอปอกคืนครอบ จะหยองต่อไปหายังญาติกาหนุ่มเฒ่า หื้อมีอายุยืนยาว 120 ขวบเข้าวัสสา ฝูงโลกาพยาธิอย่าได้มาปาดอินทรีย์สัมปติมีบ่ไล ดูตางใจ๊ต๋ามใจ๋แด่เตอว่าอั้นหั้นแลนา จุมศรัทธาตังหลายมวลหมู่อันได้พร้อมกั๋นหัน ได้พร่ำฮู้หันหนว่ายังกุศลบุญกว้างอันได้สร้างมีมา จุมวงศาปี้น้องมิตรแก้วป้องเจ้า จุมงาถูกกรรมมาสุมต๋ายจากมาเลิกซากสงสาก๋านกระตำบุญตานหยาดน้ำ อุทิศพร่ำปันหมายไปหาผู้ต๋ายพรากหน้า อันว่าบุญแก่กา อันว่าบุญแก่กาดวงใส แม้นจักตกน้ำก็บ่ไหล แต่ใส่ตกใส่ไฟก็บ่ไหม้หายสูญ เตี้ยงมานูนคืนครอบสยองตอบเล่าลา อานิสงส์มีนำหนาแต่โสด คือยังประโยชน์ปัจจุบันนะ กันว่าดับขันธ์มวยม้างจากโลกกว้างเมืองคน ย่อมได้เอาต๋นไปเกิดตี้ประเสริฐเกษมศรี เป๋นกองดีหลายหลาก อานิสงส์จากงานบุญจักอุดหนุนจ่องหอย ได้จืนจ้อยเจยบานก็บ่อับผานต่ำจ๊า มีคุณกว่าเงินคำเป๋นสะเปาคำ นำไปลอดเวียงแก้วยอดเนรปาน อันสำราญคำเจ๊าบ่ฮู้แก่เฒ่าจรา ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนา วิเศษจาห้องเหตุธรรมอานิสงส์ทำบุญศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป ศรัทธาญาติโยมตังหลาย อานิสงส์จากทำบุญงานศพเนาะ ไปงานศพได้หลายอย่าง ได้ฟังเตสน์ฟังธรรม ได้ปรุงอนิจจัง ได้กิ๋นของหวาน ได้ฮับของชำร่วย อย่างตี้เปิ้นว่าน่ะเนาะ ขอบคุณตางคุณแม่ไข่แก้ว วงศ์คำ บ้านโบกกอห้า ตำบลนครเจดีย์ ตานน้ำตานธรรม ข้าวแคบมัน อุทิศบุญกุศลแผ่ผายใยบุญไปหายังญาติกาวงศา ตี้เปิ้นล่วงลับดับขันธ์ไป ก็ขอหื้อนาบุญกุศลนี้ไปฮอดไปเถิงเถิงต้านเน่อ หยาดน้ำเน่อแม่ไข่แก้วเน่อ เอาปอนด้วยกั๋น ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว แม่ไข่แก้วนี่เปิ้นทำธุรกิจแคบมันวะ จิ้นสุ่ม ก็แล้วแต่เนาะ แล้วแต่อาชีพใผอาชีพมันเนาะ อ้าว ก็จบลงไป ศรัทธาญาติโยม เวลาหลั่งหลายอยู่เนาะ ศรัทธาเนาะ ตุ๊ลุงจะเอาชาดกมาเล่าสักเรื่องเนาะ ศรัทธาเนาะ อ้าว เล่าสักเรื่อง เรื่องหยังจ๊ะ เล่านิทานสักเรื่อง คนเฮาในซ้ำเตื้อนี่ ติดคอกฟรีก็มีนะ ต๋ายฟรีก็มีนะ เพราะหยัง เพราะย้อนกรรมเก่า กัมมุนา วัตตติ โลโก กรรมมันจัดแล้วปางหลังนะ มันติดต๋ามตวยมา อย่างนิทานชาดกเรื่องนี้เนาะ เรื่องมหากาละอุบาสกถูกฆ่าต๋ายโดยไม่มีความผิดอะไร นี่ เฮาผิดหยังเนี่ย เฮาจะไปเอากับเขาอะ นี่นะ คือมหากาละอุบาสกนี่เป๋นคน เปิ้นเป๋นพระโสดาบันเนาะ โสดาบันบุคคลนะ โสดาบันบุคคลเปิ้นได้ไปฮักษาอุโบสถศีล ไปฟังเตสน์ฟังธรรมตลอดนะ ตลอดราตรีทุกคืนในวันอุโบสถศีลนะ เดือนดับเดือนปิงเปิ้นไปฮักษาศีลอยู่ตังวัดตังวาอีกอะ ไปฟังน้ำฟังธรรมจุนนะ บ่ต้องเปิ้นเตสน์ธรรม ตุ๊ลุงสวดมนต์ตวยนะ จบสวดมนต์ก็เตสน์ธรรม นั่นก็เตสน์นะ สลับสับเปลี่ยนกั๋นไป แกก็บ่ใค่หลับนะ ฟังน้ำฟังธรรมไปนะ อยู่มาคราวนึ่งเน่อ ปอจวนสว่างใก้สว่างแล้วเนาะ 3 โมง 4 โมงใก้แจ้งอะ ตีนฟ้าใก้ยกละ ก็เปิ้นก็ฟังตุ๊เจ้าเปิ้นเตสน์ไปเตสน์ไป จุนว่าก็สว่างนะ เกือบแจ้ง ได้ออกมาล้างหน้าล้างต๋าตี้สระโบกขรณีนอกวัดเป้ ไปเข้าห้องน้ำห้องสุขาตังนอกวัดปู้นนี่นะ แล้วปอดีก็ว่าจาวบ้าน พวกจาวบ้านเปิ้นไล่ติดโจ๋รขโมยมาว่ะ ขโมยกับโจ๋รน่ะ เป๋นปี้กับน้อง ไล่โจ๋รจะเถิงละ โจ๋รจะเถิง โจ๋รคนนึ่งนะ วิ่งมาเข้า วิ่งมาเข้าเนี่ย โอ้ มันโจ๋รตั๋วเนาะ ของก๋าง มันเป๋นหยังพ่อง เข้าของเงินทอง มันเป๋นแก้วแหวนแสนสิ่งเนี่ย ก็เอาไปโบกไว้ตี้อันหน้าโบสถ์อะ หน้าวัดนอกวัดไอ้นั่นเนาะ ตี้ลุงตวยนั่นน่ะกะ ตี้ลุงตวยนั้น ล้างหน้าล้างต๋าตี้สระโบกขรณี แล้วมันก็วิ่งหนีจากไปว่ะนะ โจ๋รตวยนั้นนะ จาวบ้านไล่ติดมาติดๆ เนี่ยเนาะ พวกร้ายมันหายไปแล้วนี่ โจ๋รนะ ปรากฏว่าไปหันของก๋างกั๋นเนาะ แก้วแหวนแสนสิ่งตี้มันปล้นเอามา มันเอาไปไว้ตี้คนเฒ่านะ บ่ฮู้สิ้นสักอย่างอะนะ บ่ฮู้หยังสักอย่าง ออกมาล้างหน้าล้างต๋าก็ฟังธรรมคืนหุงอะ มันจะไปไหนลูกไอ้น่ะ ก็ฟังธรรมตุ๊เจ้าเปิ้นเตสน์ธรรมตั๋วลุงอะ จบเตสน์แล้วก็สวด จบสวดแล้วก็เตสน์อยู่หั้นนี่ แล้วก็อันนี้ออกมาล้างหน้าล้างต๋าตี้สระโบกขรณีนะ แต่ว่าจาวบ้านมันจำนวนโดยหลักฐานเนาะ มันเอาอันของก๋างมาไว้ตี้ลุงด้วยนะ ปะโต้ จาวบ้านก็กึ๊ดว่า เข้าใจ๋ว่าอันนี้อุบาสกนี่เป๋นโจ๋รด้วยนี่นะ ปะโต้ มือถือสาก ปากถือศีลนะ เป๋นโจ๋รกาไอ้นะ ก็ปากั๋นฆ่าทิ้งไว้นะ เฮ็ดตี้หั้นว่า เออ ไปฆ่าเปิ้นเด้ คนเฒ่ามีความผิดหยังสักอย่างนะ ไปฆ่าขว้างเอ๊ะ ก็เข้าใจ๋ว่าเป๋นโจ๋รนี่กะเนาะ ซ้ำเติมนี่มันก็อั้นเนาะ ศรัทธาเนาะ เปิ้นบ่ฮู้อี่โหน่ยเนี่ย ไปทำเหมือนเปิ้นนี่นะ ต๋อนสายมาแจ้งดีควายงาม โผกพาเณรก็ไปปัดใส่ศพของอุบาสกนะ โอ้ อุบาสกถูกฆาตกรรมอย่างทารุณเนาะ นี่นะ โอ้ ปะก็เขาก็ไปกราบทูลพระพุทธเจ้า ว่า โอ้ พระพุทธเจ้า อุบาสกน่ะ เปิ้นเป๋นคนฟังเตสน์ฟังธรรมอยู่ตลอดคืนน่ะ เปิ้นประพฤติวัตรปฏิบัติธรรมกู้ศีลกู้ศีลเนี่ย และเปิ้นได้ออกไปต๋ายอย่างน่า บ่น่าสมควรเลยนะ ไอ้นะ บ่สมควร พระพุทธเจ้าเปิ้นก็ตรัสว่า เออ สำหรับจาตินี้นี่ก็ เปิ้นต๋ายอย่างบ่น่าสมควรตี้จะต๋ายแต๊เนาะ บ่สมควรตี้จะต๋ายแต๊ แต่ว่าสมควรตี้จะต๋ายในจาติก่อนนี่หว่า สมควรตี้จะใจ๊กรรม ใจ๊กรรมของเขาในจาติก่อน คือในจาติก่อนโน้นนี่นะ เขาผู้นี้นะ เกยเป๋นนายด่านตรวจคนเข้าเมืองอย่างเงี้ยกะเนาะ กวดคนเข้าเมืองก้านะ มีหน้าตี้กวดคนเข้าเมือง อยู่มาคราวนึ่งเนาะ มีบุรุษ มีป้อจายกับแม่ญิงเป๋นสองผัวเมียกั๋น เปิ้นก็จะเข้าไปในเมืองนี่กะ เข้าไปในก็อันอุบาสกนั้น หรือว่านายด่านนั้นก็ห้ามไว้ว่า บ่าเดี่ยวนี้บ่สมควรเต๊อะ เปิ้นจะปิดด่านแล้วนี่กะ โดยแผนเปิ้นนะ หันเมเปิ้นงามไปเต๊อะเนาะ บ่าเดี่ยวนี้ก็พักกั๋นเหียคืนนี่ก่อนเนาะ เพราะว่าเดี๋ยวนี้มันหมดเวลาละ ปิดตูละ ปิดตูเมินละไอ้น่ะ ปอดีก็ว่ามันค่ำแล้ว ไอ้กับบุรุษนั้น ก็ปาภรรยาไปพัก ไปพักตี้หั้นแล้วก็เอาเกวียนหยังเนี่ย มันเอาล้อมาเนาะ เอาล้อเกวียนมา พักกั๋นตี้หั้นแล้ว ปอว่าอามาตย์เปิ้นเนาะ เปิ้นได้หันอันเมเปิ้นงาม มันก็ติดใจ๋ว่า กึ๊ดจะฆ่าผัวเปิ้นแล้วเอาเมเปิ้นมาอีกอะนะ ปอเถิงเวลากลางคืนก็วางแผนกะกับลูกน้อง แต่งเอาอันแก้วมณีนั้นหาย เอาไปซุกซ่อนไว้ตี้เกวียนล้อเปิ้นปู้น ของบุรุษนั่นนะ แจ้งดีควายงาม มันก็แต่งเอะอะโวยวายกะ บุโตหาย ว่าของหายกะเนาะ แก้วมณีหายบ่ละล้ำกาไหนนะ แต่งไปค้นไปค้นมา ไปค้นได้ตี้ล้อ ตี้เกวียนของนาย ของอันบุรุษนั่นน่ะ แล้วก็ปรากฏว่าไปทำทารุณไปฆ่าผัวเปิ้นน่ะ ฆ่าบุรุษนั้นต๋ายเสีย แล้วก็เอาเมเปิ้น เอาเมบุรุษนั้นไว้ว่าหั้น เวลาอามาตย์นั้นต๋ายไปแล้วเนาะ ต๋ายในจาตินั้นแล้วก็ไปตกในอเวจีหม้อนรกหลายกัปหลายกัลป์ ในตลอดกาลนานนี่แหละเนาะ ป๊นจากนรกอเวจีแล้วก็มาเกิดเป๋นคนในจาตินี้ ก็ถูกฆ่า ถูกเขาฆ่าทุกชาติ เถิง 100 จาติกั๋นเนาะ ไอ้ว่าดู จะถูกฆ่า 100 จาติกั๋นนะดู พระพุทธเจ้าได้ตรัสแล้วก็ได้ตรัสว่า บาปกรรมตี้ทำไว้ย่อมย่ำยีผู้กระทำในอบายทั้งสี่ดังนี้ นี่เนาะ เรื่องนี้เปิ้นก็จบลงไป เรื่องกรรม กรรมวิบากจะแล้ว ปางหลังก็มาตอบ เพราะฉะนั้นเศษกรรมเนี่ยมันมาตั้งจาติแล้วนะ โมคคัลลาก็จาติแล้ว ปางหลังก็ได้ทำหื้อป้อหื้อแม่นะ มันเศษกรรมมันจากหลายจาติหลายจาติ แล้วมาพดมาในจาตินี้นะ เรื่องนี้เปิ้นจึงหันว่าก๋านทำ ก๋านตี้อยู่ดีๆ นี่นะ หลวง เฮาอยู่ดีๆ นี่นะ แต่ได้ฮับตุ๊กข์ภัยอย่างบ่ฮู้โตนั้น ย่อมเป๋นโดยบาปกรรมเก่านะ เป๋นโดยบาปเก่ากรรมหลังวะ เป๋นโดยบาปเก่ากรรมหลังแต่ในจาติปางก่อน เป๋นอย่างอั้นอย่างแน่นอน เป๋นแน่แต๊ จบลงไปซะนะ อันนี้บ่ฮู้เรื่องอี่โหน่อี่เหน่ โดนเปิ้นฆ่าต๋ายอะเนาะ เออ ก็เหมือนกับอันกรรมตี้นายเจ้านาน่ะเนาะ นายนาตี้ปานนั้นไถ ไถนาเนี่ย เอาควายไปไถนาน่ะนะ เจ้านาไปไถนาติ๊กติ๊กติ๊กอะ ปรากฏว่าควายมันก็ เปิ้นปลดแอกกั๋นหมดแล้ว มันก็ปลดเนี่ยเนาะ มันก็กิ๋นหญ้า เพราะมันใค่อยากกิ๋นหญ้า เจ้าหมู่มันปลดหมดแล้วนี่ มันก็นอนก่ะ นอนก็กิ่งเก๊อะกิ่งเก๊อะก็ปลดแอก ไถหยังแตกฟุ้งหมดก่ะ เจ้านานั้นก็เอาอันฮ้องลุก มันก็บ่ลุกว่ะ มันควายปูดนั่นน่ะนะ มันก็บ่ลุก มันก็เลยเอาเฟืองแห้งมาเป๋นกอง มากองรอบตั๋วมัน ตั๋วรถตั๋วควาย ปัดกับไฟเข้าใส่ ควายปูดนั้นต๋ายไปว่ะ เผื่อว่าคนเฒ่านั้นต๋ายไปแล้วก็ไปตกหม้อนรกอเวจี เกิดมากำเป๋นก๋านะ เป๋นก๋าว่ะ เป๋นก๋าอยู่บนอากาศก็มีพวงมาลัยอะ พวงมาลัยไฟสอดเข้าคอก็ต๋ายลุกบนอากาศมาเนี่ย ในธรรมเปิ้นมีโดยสะดาเนาะ ในธรรมก่อนนี่ก็ตึงมีนะ อันนี้ว่าอู้เถิงเรื่องกรรมนะ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้กระตำกั๋นมาก็ดี คนเฮามีกรรมเหมือนกั๋นหมดเนาะ กรรมฮ้ายกรรมดี กรรมนี่เป๋นกำก๋างๆ ก๋านทำดีก็ได้ดี ก๋านทำกรรมขาวก็คือกรรมดีนะ คือกุศลกรรม ทำกรรมดำก็คืออกุศลกรรม ก็คือกรรมตี้มันบ่ดีก็คือกรรมดำ อกุศลกรรมนะ อันนี้ก็เป๋นกรรมจาติแล้วปางหลังของอุบาสกเนาะ ตี้เปิ้นได้ถูกฆ่าต๋ายโดยไม่มีความผิด ก็จบลงไปเนาะ ศรัทธาญาติโยม ก็ได้น้อมนำอันนี้มาแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย อันนี้เป๋นกำของครูบา ครูบาหยัง ครูบาดวงดีตี้ว่านะกะ นะ ครูบาดวงดี สุภัทโท ปู๊น เปิ้นอยู่อันวัดท่าจำปีนะ ท่าจำปีนี่ก็ในอำเภอสารภีกั๋นเนาะ แม่นกะ สันป่าตองอะ ลืมไปแล้ว ก็ไม่แล้ว พอเขียนแล้ว อำเภอสันป่าตอง จังหวัดเชียงใหม่นะ ครูบาเปิ้น ครูบาดวงดี สุภัทโท วัดท่าจำปี เปิ้นหื้อปอนลูกหลานเนาะ เปิ้นว่า ขอหื้อลูกหลานทุกคนจงหมั่นสวดมนต์ไหว้พระเน่อ นี่นะ หมั่นสวดมนต์ไหว้พระ ฮักษาศีลห้า แล้วก็หื้อบริสุทธิ์ จะไปสวรรค์นิพพาน ก็ต้องก่อตั้ง เปิ้นว่าก็ต้องตั้งต้นตี้ศีลห้านี่แหละ นี่นะ ครูบาเปิ้นบอกว่าอย่างอั้นเน่อ ศรัทธาเน่อ แล้วเปิ้นก็ปันปอนแถม ครูบาเปิ้นปันปอน ขออาราธนาคุณพระพุทธ คุณพระพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ จงปกป้องคุ้มครองลูกหลานเจ้าตังหลายเนาะ หื้อได้ป๊นเสียจากภัยพิบัติอันตรายทั้งปวง ทำกิจก๋ารงานใดๆ ทำมาก๊าขาย ก็ขอหื้อเจริญก้าวหน้าร่ำรวย ยิ่งๆ ขึ้นไปเทอญ อันนี้ครูบาเปิ้นปันปอนนะ หลวงก็สาธุเนาะ อันนี้กำปอนครูบาเปิ้นเขียนติดหลังเนี่ยนะ อันนี้เป๋นหนังสืออนุสรณ์ของครูบาเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เอามานำมากล่าว หื้อศรัทธาได้ยินได้ฟังกั๋นเนาะ หนังสือครูบาอาจ๋ารย์เนี่ยเปิ้นจะมีอนุสรณ์ ก็ได้ยินข่าวว่าเปิ้นไปกั๋นปู๊นนะ ตี้วัดพระพุทธบาทห้วยต้มนะ คนมากั๋นเป๋นเลินหมื่นว่ะ ศรัทธา คนนักคนหลาย อันนั้นก็งานพระราชทานเพลิงศพครูบา ครูบาปอพันธ์ ครูบาพันธ์นะ พระครูพินิจสารธรรมเนี่ยเนาะ คนมากั๋นเป๋นหมื่นๆ ว่าศรัทธา คนนักคนหลายแต๊ๆ ก็อันนั้นมีหลายตี้ อย่างอาจ๋ารย์พระครูอภิวัฒนวิกรม ก็วัดพุทธเอี้ยนนี่ก็ฮะ ตางแม่แจ่มนี่ก็จะมีนะ ตางหลายตี้นะ ศพครูบาอาจ๋ารย์เนาะ ตี้เปิ้นจะมีกั๋นขึ้นมานะ เปิ้นว่าปอยล้อไอ้นั่นเนาะ เปิ้นจะปอยล้อเดินออกแล้งแห้งไขมา ก็จะมีงานปอยโหลง ปอยล้อ ปอยลาม งานสิปอยสะปอย มันเต้าปอยล้อนะ เปิ้นว่าเนาะ อย่างตี้วัดพระพุทธบาทห้วยต้ม เปิ้นว่าคนมาเป๋นหมื่นๆ นะ ครูบาเจ้าบุญจุมเปิ้นก็มานะ เปิ้นก็มาตี้วัดครูบาเจ้าวงเนาะ อันนี้ก็คืองานปอยโหลงปอยลาม วันพูกนี้ก็มีเตื้อเน่อ วันพูกนี้ก็จะเป๋นตุ๊นอื่นไป ตุ๊ลุงก็จะไปลำปาง แล้วก็คืนบึดก็ถ้าฟังเน่อ พระอาจ๋ารย์เณรหลัก เปิ้นจะมาวันอังคาร เมื่อคืนบึดก็เกมน้ำมนต์นะลุงเน่อ เอ๊ะ บ่ได้ถามพระอาจ๋ารย์เณรหลัก ผู้เปิ้นก็จะไปก้าเนาะ ตี้พระครูสมุห์วิศวัตรลำปางอะ เปิ้นคุ้นเคยกั๋นน่ะ จะใดก็บ่ฮู้เน่อ เจเจจะไปตวยจ๊ะ วันพูกนี่ก็จะไปลำปางกั๋นเนาะ ศรัทธา ไปแสดงความไว้อาลัย โยมบิดาของท่านพระครูสมุห์วิศวัตรวรกิจโจ เปิ้นได้เสียแก่จีวิตไป เปิ้นจะประชุมเพลิงศพปู๊น วันตี้ 26 ปู๊นกั๋นเนาะ ศรัทธาเนาะ 26 เนี่ยวันสุดท้าย แต่เจ๊าก็มีเพิ่มเติมมานะ ตี้เปิ้นตักมาตางไลน์นะ ก็มีปี้น้องจากปู๊น บวกก้าง สันก๋ำแปง คนดอยนกยูง ไหว้สาบารมีธรรมหลวงป้อเน่อ เมตตาธรรมหลวงป้อพระครูสันติเจติยากร เจ้าอาวาสวัดเกตการาม ไหว้สานะครับเน่อ ไหว้สาบุญบารมีของครูบาตวย แม่น้องนี่ก็ฟังอยู่ คุณแม่จงดี คุณแม่จงดี เชื้อกันทา สาธุ สาธุ นะ เป๋นก๋ำลังใจ๋หื้อตลอดเน่อ ขอบคุณหลายๆ เน่อ อันนี้ก็ข้างๆ ตี้เปิ้นทักมากำลุน เอาละ ต๋อนนี้ไปตุ๊ลุง เจ๊าก็มีได้เก้าสาย เอา ต่อไปจะเปิดแถมรอบนึ่งเนาะ รอบสุดท้าย อันนี้ก็หื้อเวลาหลายแถมหน่อยนึ่ง 0899556506 ก็ลองโทรกั๋นเข้ามากั๋นเน่อ นะ เป๋นบรรยากาศหื้อศรัทธาได้โทรกั๋นเข้ามานะ โทรตางไลน์เนี่ยบ่ได้เน่อ โทรตางสายตรงเนาะ 0899556506 ต๋อนรอบสองนี่ก็จะแผ่วไปหน่อยเน่อ แผ่วป๋าย บ่ปอใค่มีสักเต้าใด ต๋อนเจ๊านี่ซ้อนกั๋นอย่างจิ๊กุ่งอะ ต๋อนนี้นี่จะห่างไปหน่อยนะ เจริญปอน รีบกอบรีบโกย รีบผ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า แม่จันสมเนาะ เจ้า ฟังอยู่เน่อเจ้า แม่จันสม เมื่อเจ๊าก็ฟังตึงวันก็ต๋นโกง แต่บ่ค่อยมีเวลาเมื่อเจ๊า เจ๊านี่ท่านพระครูออกเนาะ ฟังเปิ้น โอ้ เปิ้นบรรยายม่วนดี พระครูอภิวัฒน์ ฟังพระครูไปกราบก็ 5 โมงครึ่ง เนาะ ฟังเปิ้นเนาะ ฟังเปิ้นเถอะ เจ้า เป๋นหยัง เป๋นหยังแหละ กาดจะวายนะกะ สายบัวจะเน่า ตลาดจะวาย สายบัวจะเน่า ถ้าเน่าไปเนี่ย ได้ทำบุญ กาไปหล้านี่ก็บ่ได้จิ้นลาวก็ได้ ก็จิ้นโลดจิ้นแกงนะกะ เนาะ เจ้า ให้ก๋ำลังใจ๋เน่อตุ๊ลุง ขอบคุณแม่จันสมเน่อเจ้า สาธุ เจ้า สาธุ นมัสการเจ้า สโลแกนเปิ้นเน่อ รีบกอบรีบโกย นะ ตลาดจะวาย สายบัวจะเน่า อันนี้สโลแกนเปิ้น เจริญปอน นมัสการเจ้า แม่ทองอะ เจ้า แม่ทอง แม่ทองสันป่าแดง เจ้า ฟัง มาแล้ว ฟังแต่เจ๊าแล้วก็มา 3 โมง ดีก่ะ ดีก่ะ โอ้ ฟังตลอดเด้อตุ๊ลุงเด้อ ยินดีอะเน่อ สันป่าแดงฝางเนาะ เจ้า เจ้า ตังปู๊นแถมนา ตังอันแม่ศรีนวลศรีจมเขาเปิ้นก็ฟังอยู่ เต็มโทมได้เอ้โด ต๋อนนั้นก็ฟังกั๋นหลายเอ้โด เดี๋ยวก็แม่จันสมก็ไปแอ่วหากั๋นพ่องเอ้นะ แม่ศรีจมศรีนวลเขา เปิ้นจะมีปอยโหลงก้าบ้านเปิ้นน่ะนะ มีปอยโหลง เอิ้นไปตางป้อเลี้ยงณรงค์พ่องเน่อ ป้อเลี้ยงณรงค์ กิติวงศ์ สันตุน ไหว้สาเจ้าตุ๊ลุง อ๋อ บ่ บ่ เจ้า โห อันป้อพระสมุห์วิ อันน่ะ วิศวัตรเปิ้นก้า แม่เปิ้นก้าเสียปี๋แล้ว บ่ใจ้ก่ะเจ้า ปี๋แล้วนี่ก่ะ อ๋อ มันหยังมาไปตวยกั๋นเนาะ เปิ้นพาธนาไปตวยกั๋นน่ะ แสดงความเสียใจ๋ตวยเจ้า ก็นั่น ก็ได้ยินแต่คืนพระอัน เปิ้นว่าอันน่ะกะอะหยังก็ พระวิกรมอะหยังก็ อ๋อ พระอาจารย์พระครู เปิ้นว่าแต่คืน โยมแม่ก็ตกใจ๋ อ๋อ เปิ้นก็ต๋ายปี๋แล้วบ่ดายเนาะ แม่เปิ้นต๋ายปี๋แล้วเนี่ยนะ ก็เนี่ย เปิ้นไปตวยกั๋นแต๊ 80 ป๋ายแล้วเนาะ 80 ป๋าย ป้ออุ้ยฮอมนี่ก็ยังถ่ายรูปหมู่ตวยกั๋นอยู่เนาะ ตู้ อันตู้เข้าไปนะ อ๋อ เฮ้ย เปิ้นก็นั่ง เปิ้นไปตวยกั๋นแต๊ ไปกู้แท้เนาะ 83 ปี๋ โอ้ อายุเปิ้นนะ 83 ปี๋ เจ้า เกินกว่าพระพุทธเจ้าไป 3 ปี๋เนาะ ได้กำไฮก่ะ ได้กำไฮมา 3 ปี๋ เจ้า ฟังอยู่ มันก็ตกใจ๋ เดี๋ยวคืนฟังนะ อ๋อ ห้อยนี่เนาะ เป๋นเปิ้นไปด้วยกั๋นเจ้า หื้อกำลังใจ๋ตุ๊ลุงด้วยนะเจ้า โอ้ ขอบคุณเน่อเจ้า สาธุ เจ้า สาธุ สาธุเจ้า แม่บัวบุญป่าลานเน่อ สันทราย จะหื้อกำลังใจ๋ก็ได้นะโยมเน่อ หื้อกำลังใจ๋อาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ตางใด เหมือนเดิม ท่าโทก แม่น้อยท่าโทก อ๋อ แม่น้อยท่าโทก เออ อัน โทก ลำปาง ลำปาง ฟังบุญญาวาสนะแม่เนาะ เจ้า โอ้ แต่กะ แต่กะ เออ ฟังอยู่ตรงนี้นะ เออ เจ้าก็อัน แม่เปิ้นก็โทรมา ก็เปิ้นฟังจากบุญญาวาสเนาะ เจ้าของ เจ้า อันเปิ้นขายโขกหินกั๋นตี้หั้นกั๋นเนาะ ไร่ศิลาทองอะเนาะ ไร่ศิลา เจ้า แม่สมบูรณ์ เป๋นก๋ำลังใจ๋เน่อ แม่น้อยท่าโทก ขอบคุณนะแม่น้อยท่าโทกเน่อ เจ้า เป๋นก๋ำลังใจ๋เนาะ เจ้า สาธุ สาธุ ปี้น้องลำปางก็โทรเข้ามา เสียงดังฟังชัด โอ้ แม่น้อยเนี่ยนะ อยู่ดีมีสุขเน่อแม่น้อยเน่อ ปี้น้องตางลำปางนะ เจริญปอน มาส่งค่ะตุ๊ลุง โอ้ แม่คำอะ เจ้า โอ้โห แม่คำ ปี้น้องไต ปู๊น พระบาทอุดมมาแล้ว ฝาง แม่คำฟังเจ้าแล้วกะ เจ้า ฟังตั้งแต่ 3 โมงมาแล้วเจ้า โอ้ ดีกะ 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 ผู้ก็ฟังต้านมหาแถม เจ้า เอ อ ก็ เจ้า เปิ้นก็ฟังต้านพระอาจ๋ารย์เน้นหลักแถมเน่อ เกมน้ำมนต์ไว้เน่อ 2 ทุ่ม เจ้า เออ เออ ยินดี เจ้า แม่คำหลายๆ เน่อ เออ มาส่ง เออ ไม่สูง ไม่สูงค่า โธ่ แม่คำเปิ้นก็ฟังตลอด แม่สีหลู่เขาน่ะก็ฟังกั๋นนะ พระบาทอุดม เจ้า เจริญ ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่พันธุ์นะ เจ้า แม่พันธุ์ เออ แม่พันธุ์ป่าบง อันนี้ก็เวงเน่อ เวงฝาง ก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ ฟังตุ๊ลุงเนาะ ฟังกู้ต๋นองค์เข็มเด็กโทรหาเจ็ดหมื่นละ เออ เปิ้นฟังก็ดีใจ๋แล้ว เจ้า ฟังอยู่ ยินดี เจ้า ยินดีหลายๆ เปิ้นไปตางอัน ป้อน้อยบุญปันเขาเนี่ย ป้อเกตเขาเนี่ย ป้อน้อยบุญปันเขาก้า ป้อจี๋อะ ป้อจี๋อะ อ้าว โทรเข้ามา เจริญปอน ใช่แล้ว ใช่แล้ว อ๋อ หลวงพ่อกฤษนะ ไหว้สาครับ หลวงพ่อ อ๋อ เที่ยวแรกไม่ว่าง มันลงไม่ว่าง เออ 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 แล้ว มีสายมา เขาเรียกไปทำอะไรก็ไม่รู้ เจ้าว่า เออ หลวงพ่อกฤษ เนี่ย สบายดีเนาะอาจ๋ารย์เนาะ ครับ ป้า เออ อัน เขาได้ออกหรือเปล่า ค่ำนี้ไม่ได้ออกครับ ค่ำนี้ก็เป็น ใช่ เขาออกกรรมอะ เออ ออกกรรมมาแล้วกะ ตั้งแต่วันตี้ 22 เออ 22 อ๋อ โชคดี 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 เอาละ ดีแล้ว ครับผม ไหว้สาครับ หลวงพ่อกฤษเน่อ นี่นะ พุทธอุทยานปางโม่เจียงดาว บ่น่ะ ไก๋นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่ทิมมา เจ้า เออ อันนี้ป่าแดดเนาะ ดอนใจป่าแดดมาแล้ว ฟังชัดเจนดีเหรอ เจ้า ฟังแต่เจ๊าละ ฟังตุ๊ลุงเตศน์ธรรมเจ้า อ๋อ ตางดอยสะเก็ด ตางสันก๋ำแปง บ่ลำใค่มีมานะ เปิ้นฟังกั๋นแล้วก้า คนตางปู๊นนะ ก่อนนี้ตางปู๊นน่ะ ตางสันก๋ำแปงก็หลายนะ เออ ตางแม่แจ่มก็ดักวิทย์ไปนำเดียวนะ แม่ขันแก้วตังสามเขาเนี่ยเนาะ ฟังชัดเจนเลยเนาะ ขอบคุณแม่ทิมเน่อ ดอนใจป่าแดดเนาะ โอ้ เดี๋ยว เดี๋ยว เจริญปอน เวลาก็หลายอยู่เนาะ โทรเข้ามาเนาะ 089 955 6506 ใผมีละแวกใก้บ้าน วัดปงใต้ ปงคกใต้ วัดปงคก ผู้ก็ปะกั๋นเน่อ คณะครูบาอาจ๋ารย์ก็จะไปกั๋น รถตู้ไป ศรัทธาก็จะติดต๋ามลามตวยไป ไปแสดงความไว้อาลัยผู้วายชนม์ แล้วไปหื้อก๋ำลังใจ๋ต้านพระการ พระอาจารย์สมุห์ วิศวัตร วรกิจโจ นะ เจ้าของสถานีคลื่น 104 เน่อ ศรัทธาเน่อ นะ เบื้องหลังความสำเร็จนะ เปิ้นได้ถ่ายทอดเสียงอยู่จ้า ตุ๊ปี้หนุ่มเขา เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เน่อ อ๋อ แม่สุแก้วอะ เจ้า โอ้ สุแก้วแม่ อันนี้ศรีโพธารามเนาะ โอ้ย เอ็นดูต้านเนาะ เออ แม่เปิ้นก็หาต๋าย ก็นั่นก่ะ แม่เปิ้นต๋ายไปแล้วเนี่ย ปี๋นี้ก็ปอเปิ้นเสี้ยงบุญไปนะ ปี๋แล้วนี่ก็ไปผ่อเปิ้นก็แข็งแรงดีอยู่นะ ป้ออุ๊ยหมอนฮ้อมน่ะ ป้ออุ๊ยน้อย เออ มันหื้อเถิงวัยเนาะเจ้า เออ ก็ 83 ปี๋ก็ไปต๋ามวัยเนาะ ก็อย่างแม่บัวบุญว่าเนี่ยก็ได้กิ๋นกับไห้มา 3 ปี๋อะ พระพุทธเจ้าได้ 80 พรรษาเนาะ เจ้า เอาแต่เถิงได้ ก็น่าบุญนัก ก็ขอหื้อบุญนักบุญฮักษาจ๋นเถิง 80 ป๋ายปู้นเน่อ เนาะ เจ้า เอาคุณแม่เน่อ ยินดีเน่อ เจ้า แม่สุขแก้วนี่เปิ้นอยู่ศรีโพธารามสารภีอย่างนึ่งเนาะ เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว ฮัลโหล ฮัลโหล ตุ๊ลุงยองเจ้า เออ แม่นแล้ว แม่นแล้ว แม่ติดแล้ว ติดแล้ว แม่อยู่ไหน หยังก่อเจ้า เออ ติดแล้ว อันนี้ออกแล้ว ออกอากาศนะ แม่อยู่ไหน อ๋อ นึกว่าตุ๊ลุงยอง เออ เข้าใจ๋สื่อสารผิดพลาดนะ ก็ตุ๊ลุงยองนะกะ อันนี้นะ เออ ออกอากาศเน่อ เจริญปอน เข้ามาได้ไหม ฮะ นมัสการพระอาจารย์เจ้า แม่อยู่ตางใด อยู่แม่บัวเย็น จันทน์โทษ ศรีหมวดเก้าเจ้า อำเภอเมือง จังหวัดลำปาง แม่บัวเย็นนี่อยู่บ้านหยังก่อ ศรีหมวดเก้า ศรีหมวดเก้าเอ๊ะ เจ้า อำเภอเมือง จังหวัดลำปาง โอ้ ศรีหมวดเก้าเอ๊ะเนาะ ใก้ๆ ก็ มจร แล้ว พระอาจารย์มาก็วันตี้ 28 นี่ เออ ตุ๊ลุงจะไปตวยเปิ้นนะกะ แต่ไปวันตี้ 28 แม่นน่ะ เออ ใจ้ละ 27 กะ 28 นี่เปิ้นมีก๋านเนี่ยนะ ท่านพระครูเปิ้นจะไปวันตี้ 27 เนาะ ไปฉันเพลปู้นน่ะ 28 นี่เปิ้นจะไปแม่แตงเนี่ยแม่ อ๋อ เปิ้นออกกรรมใน 28 อะเนาะ เจ้า แต่อันนี้เปิ้นจะไปวันตี้ 27 โอ้ ดีแล้วกะ โอ้โห ตุ๊เจ้าไป 300 เปิ้นน่ะ สืบจะต๋าเนาะ โอ้โธ่ เป่งลึ่งเนาะ เจ้า เป่งลึ่ง เป่งลึ่ง โอ้โห ศีล 227 เอามาโบกกั๋นน่ะ ไม่กี่ปันนำเลย ไปสืบจะต๋าได้เป๋นมงคลเนาะ ปาลูกปาหลานไป เจ้า ยินดีแม่บัวเย็นเนาะ เจ้า สาธุ สาธุ 089 955 6506 เจริญปอน สาเจ้า แม่อยู่ตางใดแม่ อ๋อ อยู่บ้านเหล่าบุญเกิดแท้เจ้า ลำปาง อ๋อ พระบาทแท้เจ้า เหล่าบุญเกิดเอ๊ะ เจ้า แม่หยัง แม่หยัง แม่สุชาดา เออ แม่สุชาดา โอ้ เจ้า เกยโทรหาตั้งแต่ตี 3 ก็โทรหาเจ้า เกยโทรหา เออ เกยโทรอยู่เนาะ ตุ๊ลุงมาขี้ลืม เจ้า ตุ๊ลุงมาขี้ลืม ก็ เออ ก็ เหล่าบุญเกิดนี่จังหวัดลำปางนะแม่เนาะ ลำปางเจ้า พระบาทนะเจ้า โอ้ พระบาทอุดม เออ พระบาทได้เนาะ พระบาท เจ้า ฟังบุญญาวาสเนาะ เจ้า ฟังบุญญาวาส เจ้า เจ้า ฟังอยู่ทุกองค์ทุกต๋นนะเจ้า แต่ฟังกู้ต๋นกู้องค์นะกะ เจ้า ยินดีกับแม่หลายๆ นะ แม่สุชาดาเด้อ เจ้า เจ้า เหล่าบุญเกิดลำปางปู้นน่ะนะ เจ้าของไก่เหมือนกั๋นนะ ลำปางปู้น เจริญปอน ภาษาเด้อเจ้า เออ อยู่ตางใดจ๊ะแม่ แม่แก้ว โคกเปา จอมตองเจ้า แม่แก้วเนาะ เจ้า ฟังอยู่เด้อ โคกเปา จอมตอง หมู่ 11 อะ ฟังอยู่ ตี้สาย ชัดเจนดีเด้อ เออ ชัดเจนดี ฟังตึงวันละเอง ดีละ ดีละ บ้านแม่เหลียวเขานั่นกะเนาะ เจ้า บ้านแม่เหลียวเขาละ โทรมาคัดตอนเลย แตนแล้ว แตนแล้ว ฟังกู้ต๋นกู้องค์แล้วก็โทรมา หมดตังโคกเปากาเนี่ย แตนดอกไม้ แตนคำ หมดเนี่ย เปิ้นฟังกั๋นหลายนะ ฟังหลาย น้ำแรด เออ น้ำลัด เปิ้นพ่องก้ายกะ เออ ศพเตะ น้ำลัดก็ฟัง ขอบคุณแม่แก้วหลายๆ เด้อ เจ้า ไหว้สาเจ้า แม่แก้ว แม่ขันแก้วตังปู๊นมาก่อ แม่แก้วจอมตองนะ แม่แก้วอัน แม่แจ่มบ่มานี่ เจริญปอน กราบไหว้สาเจ้า พระชัยวัฒน์ พระสนั่น นาคเสโน แม่หยัง แม่หยัง เจ้า อยู่ป่าติ้วแม่ริมเนี่ยเจ้า เออ ปี้น้องป่าติ้วเอ้ย แม่บุญพินเจ้า เออ แม่บุญพิน ฟังตุ๊ลุงเนี่ย เทศน์ธรรมชั่วโมงแรกแล้วเน่อ อ๋อ ดีกะ ดีกะ ซุ่มฟังอยู่เน่อ ตะวาก็ฟังเน่อ เออ เออ ดีกะ ถวายเป๋นก๋ำลังใจ๋นะเจ้า สาธุ สาธุ โอ้ บ่เป๋นหยัง ขอบคุณหลายๆ นะแม่เน่อ เจ้า เจ้า สาธุ แม่บุญพินจากป่าติ้วแม่ริมปู๊นน่ะนี่นะ แม่ริม แม่ริมก็ปู๊นกะบ้านป้ออ้ายเขา ป้ออ้ายแม่น้อยเขาน่ะ ทูบทองกะ หีบทอง หีบทอง เออ ตังปู๊นน่ะเนาะ โผดไปตังบ้าน เป่าอะ ครูโอน เขาป้อครูโอนเน่อ ป้อครูโอน บ้านเป่า เจริญปอน ไหว้สาเจ้า สาย เจ้า ไหว้สาเจ้า นี่ แม่อยู่ไหน ตุ๊ลุงยองจะก่อเจ้า แม่นน่ะแม่ อ๋อ อยู่สบตุ๋ยนี่เจ้า โอ้ สบตุ๋ยแม่หยัง สบตุ๋ยลำปางเจ้า เออ สบตุ๋ยลำปางแม่นน่ะ แม่นน่ะ เจ้า ก็ไฟฟ้าเก่าเน่อเจ้า ฟังอยู่เน่อเจ้า ยังก็ไฟฟ้าเก่าอะ เจ้า ตกลงไฟฟ้าเก่าเจ้า สบตุ๋ย ตำบลสบตุ๋ยเจ้า อำเภอเมืองลำปางเจ้า แม่จื้อแม่กาญจนาเน่อเจ้า เออ แม่กาญจนาเนาะ เจ้า ฟังตึงวันครับ เอ๊ะ ได้ยินจะโทรหลายเตื้อก็บ่ฮู้เลข ตุ๊ลุงบอกโวยให้เลย โอ้ ขอโต้ษ เขียนบ่ตัน จดบ่ตันเจ้า โอ้ นี่ตันแล้วเนาะ เจ้า จดไว้กั๋นเน่อ เจ้า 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 แม่กาญจนา สบตุ๋ยลำปาง โอ้ ขอบคุณนะแม่เน่อ ตกลงไฟฟ้าเก่าเจ้า เจ้า ฟังตลอดอะ ทุกต๋นทุกองค์อะเจ้า โอ้ ดีแล้ว ดีแล้ว บึ้กก็ดื้อเกมน้ำมนต์เน่อ บึ้กนะ เจ้า เจ้า สามเณรรักแต่วันนี้ โอ้ เจ้า แน่นอนก่ะ บึ้กนะ 2 ทุ่ม เจ้า เถิง 4 ทุ่มเนาะ อ๋อ ผู้คนก็ไปลำปางโดยจ้า ขอบคุณนะแม่เน่อ เวลา วัดไหนนี่เจ้า เจ้า เจียงใหม่อะ ตุ๊ลุงอยู่วัดพระธาตุดอยน้อยนี่ก่ะ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนี่ยเน่อ อ๋อ เขตแถวใก้ๆ วัด ใก้ๆ กั๋นเนี่ย ที่วัดหมู่นั่นแหละ อ๋อ เจ้า ตำบลเดียวกั๋นเลยก่ะ ตำบลเดียวกั๋น อ๋อ ก่อนเปิ้นก็อยู่ ใครจะวัดนักเนาะ แถวดอยหล่อใครวัดนักก่ะเจ้า หลายก่ะ หลายก่ะ 40 ป๋าย อ๋อ ตึงอาราม ตึงวัดน่ะ 40 ป๋าย อ๋อ เป๋นอำเภอน้อยๆ นะ แต่มีรองเจ้าคณะอำเภออยู่ อ้าว ขอบคุณแม่เน่อ จบปอดีรายก๋านตุ๊ลุง สาธุ สาธุ ยินดี ตุ๊ลุงนำรายก๋านจากราชธรรม เต้นได้โทนสายสักกำ วันหน้าจะค่อยโทนสายเน่อ เพราะเวลาตุ๊ลุงจะหมดปอดีอะแต่ ขออภัยตวยเน่อ บุญฮักษาเทวดาคุ้มครองเน่อ นำรายก๋านจากราชธรรมไปก่อน โชคดีมีชัยเหมือนกั๋นจุคนจุตันเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง